ރައްޔިތުންގެ މަޖިލީހުގެ 50 ވަނަ ޖަލްސާގެ މިވަގުތު ޖަލްސާއަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވީ 43 ޢިއްޒަތްތެރި މެމްބަރުން، ސަލާމުގަ ތިއްބެވީ ހަ ޢިއްޒަތްތެރި މެމްބަރުން، ރަސްމީ ދަތުރުތަކުގަ އުޅުއްވަނީ ހަތް ޢިއްޒަތްތެރި މެމްބަރުން. ދުވަހުގެ އެޖެންޑާ އިޢުލާނު ކުރުން 3.1، އެޖެންޑާ އިޢުލާނު ކުރުން 50/2024/އަލިފް ޖަވިޔަނި. ރިޔާސަތުން އަންގާ އެންގުން. ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމް ފޮނުއްވާފައިވާ ކުއްލި މައްސަލައެއް ވަނީ ލިބިފަ. އެ މައްސަލާގަ ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 197 ވަނަ މާއްދާގެ އަލިފު އަދި މީމުގަ ކުއްލި މައްސަލައެއްގަ ހުންނަންވާނެ ކަމަށް ބަޔާންކޮށްފައިވާ ޝަރުޠުތައް ފުރިހަމަ ނުވާތީ، އެ މައްސަލަ މި ޖަލްސާއަށް ހުށަހެޅުވެން ނެތް ވާހަކަ ދަންނަވަން. ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ފެކަލްޓީ އޮފް އާޓްސްގެ ޕޮލިޓިކަލް ސައިންސް އެންޑް އިންޓަރނޭޝަނަލް ރިލޭޝަންސްގެ ޑިގްރީ ކޯހުގެ 15 ދަރިވަރުންނާ އެއް ލެކްޗަރ ރައްޔިތުންގެ މަޖިލީހުގެ މަސައްކަތްތައް ބައްލަވާލެއްވުމަށް ކުރައްވާ ޒިޔާރަތެއްގަ މަޖިލީހުގެ ޖަލްސާ އަޑުއެއްސެވުމަށް މިވަގުތު ގެލެރީގައި ތިއްބެވި. އަޅުގަނޑު އެ ދަރިވަރުންނަށާ ލެކްޗަރ މަރުހަބާ ދަންނަވަން. އެޖެންޑާ ނަމްބަރު 5، 2025 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓުގެ ބަހުސް. 5.1، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 96 ވަނަ މާއްދާގެ ހާގާވާ ގޮތުގެ މަތީން 2025 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓުގެ ބަހުސް ކުރިއަށް ގެންދިއުން. ބަޖެޓް ބަހުސްގަ މިހާތަނަށް ޖުމްލަ 18 ޢިއްޒަތްތެރި މެމްބަރުން ވަނީ ވާހަކަފުޅު ދައްކަވާފަ. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގެންނެވުމަށް ޢިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުޞަތު ހުޅުވާލަން. އާދެ، މިހާރު އަޅުގަނޑު ފުރުޞަތު މިއަރުވަނީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާޙް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މި އަޅުގަނޑު ހަމަ ދެއްވި ފުރުޞަތަށް ޝުކުރު އަދާކުރަން. މި ބަޖެޓު ބަހުސްގަ ލީފަ މިއޮތީ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 15 މިނެޓް. މި 15 މިނެޓު ބޭނުން ކުރެވޭނެ ދެއްތޯ ބައިބަޔަށް ބަހާލައިގެން؟ އެގޮތަށްތޯ މި އޮތީ؟ އެއްފަހަރާ ބޭނުން ކުރެވޭ ގޮތަށް އޮންނަނީ. އިއްޒަތްތެރި ރައީސް، އާދެ، އަޅުގަނޑު މިއަދު މި މަޖިލީހުގަ މިދަނީ 2025 ވަނަ އަހަރަށް ދައުލަތުން ހުށަހަޅުއްވާފައިވާ ބަޖެޓަށް ބަހުސް ކުރައްވަމުން. އިއްޒަތްތެރި ރައީސް، ޤައުމެއްގެ ރައްޔިތުން އެ ޤައުމެއްގެ އެ ކުރިއަށް އޮންނަ އަހަރަށް ވަރަށް ގިނަ ރައްޔިތުންގެ އެންމެ ބޮޑު އުއްމީދުތަކަކާ ގުޅިފަވަނީ އެ ސަރުކާރަކުން، އޭރެއްގަ އޮންނަ ސަރުކާރަކުން ކުރިއަށް އޮންނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓާ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުމެންގެ މި ސަރުކާރުން 2025 ވަނަ އަހަރަށް ދައުލަތުގެ ބަޖެޓް މިވަނީ ހުށަހަޅާފަ. މީ މިހާތަނަށް ސަރުކާރަކުން ހުށައެޅި އެންމެ ފުރިހަމަ ބަޖެޓް ކަމުގަ އަޅުގަނޑު ދަންނަވާލަން. މި ބަޖެޓަކީ މީ ގާތްގަނޑަކަށް ބުނަނީ ނަމަ 55 ބިލިއަނުގެ ބަޖެޓެއް. ގާތްގަނޑަކަށް މި ބަޖެޓުގަ އާމްދަނީ ލިބޭނެ ކަމަށް ލަފާކޮށްފަ މިއޮތީ 40 ބިލިއަން ރުފިޔާ. އެހެންމާ ގާތްގަނޑަކަށް ބުނަނީ ނަމަ، މި ކުރިއަށް މާޒީވެދިޔަ ދައުލަތުގެ ބަޖެޓްތަކާ ބަލާއިރު، މި ބަޖެޓަކީ މި އެންމެ ދަރަނި، ޑެފިސިޓު އެންމެ ކުޑަ ބަޖެޓުކަން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. މިތާގަ ބަހުސްކުރެއްވި ބައެއް އިއްޒަތްތެރި މެމްބަރުން ފާހަގަކުރައްވައިފި މި ބަޖެޓުގަ ނެތޭ ވަކިވަކި ރަށްރަށަކަށް ކުރާނެ އެއްވެސް މަސައްކަތެއް، އެއްވެސް ކަމެއް ހިމަނާފަކަ ނެތޭ. ހަގީގަތުގަ އިއްޒަތްތެރި ރައީސް، މި އިއްޒަތްތެރި މަޖިލީހުގަ ކޮންމެ މެމްބަރަކު އެ ވާހަކަފުޅު އެގޮތަށް ދެއްކެވި ކަމުގަ ވިޔަސް، އެ މެމްބަރަކު ދިވެހި ރައްޔިތުންނަށް އޮޅުވާލާނެ އެންމެ ބޮޑު އޮޅުވާލުން އެއީ. އެއީ ހަގީގަތުގަ 55 ބިލިއަނުގެ ބޮޑު ސިންގާ ބަޖެޓެއްގަ ރާއްޖޭގެ އަތޮޅުތަކުގެ ރައްޔިތުންނަށް ތަރައްގީގެ މަސައްކަތް ނުކުރެވޭނެ ގޮތަކަށް ކިހިނެއްތޯ މި ބަޖެޓު ފަރުމާ ފުރަތަމަ ކުރާނީ؟ މީ މިހާތަނަށް ސަރުކާރަކުން ހުށަހަޅާ އެންމެ ބޮޑު ބަޖެޓު. މިދިޔަ އަހަރުގެ ބަޖެޓަކީ ގާތްގަނޑަކަށް 49 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް. ބައެއް އިއްޒަތްތެރި އިދިކޮޅު މެމްބަރުން އެ ފާހަގަކުރައްވާ އެ 49 ބިލިއަން ރުފިޔާގެ ބަޖެޓަށް ވީ ކިހިނެއް ހެއްޔޭ؟ އިއްޒަތްތެރި ރައީސް، މިތާގަ މައުލޫމާތު ހުރެގެން ވާހަކަ ދައްކާ ކަމަށް ވަންޏާމަ އެ ބޭފުޅަކަށް އެނގިވަޑައިގަންނަވަން ޖެހޭނެ ދައުލަތުގެ ބަޖެޓު ގާތްގަނޑަކަށް 2008ކުން ފެށިގެން ދައުލަތުގެ ބަޖެޓުގެ 70% ޚަރަދު މިކުރަނީ ރިކަރަންޓް ޚަރަދު. އޭގެ މާނަޔަކީ ދައުލަތުގެ މުވައްޒަފުންގެ މުސާރަ ދިނުމާ، ސަބްސިޑީޒާ، މިހެން އައިސް ކޮންމެހެން ކުރަންޖެހޭ ޚަރަދުތަކަށް 70% އެބަ ޚަރަދު ކުރޭ. އަޅުގަނޑުގެ ސުވާލަކީ، 2024 ވަނަ އަހަރު މި ނިމެނީ ސަރުކާރު މުވައްޒަފުންނަށް މުސާރަ ނުދީ ހެއްޔޭ؟ ގައިމު އެކަން އެބަ ކުރައްވާ މި އެމްޑީޕީއަށް ވުރެ ރަނގަޅަށް. އެމްޑީޕީގަ އެބޭފުޅުން މިދިޔަ ފަސް އަހަރު ދުވަސްތެރޭ މުސާރަ ދީފަ އެބަހުރި މަހުގެ 10އަކަށް އަރާއިރުގަ ވެސް. އެކަމަކު މި ސަރުކާރުން މަސް ނިމޭ ދުވަހުގެ އޭގެ ކުރިއަށް މުސާރަ ދީ ހުރިހާ ކަމެއް ނިންމަވާ އެބަ. އެހެންމަ މި ޚަރަދު ކުރަނީ މި ބަޖެޓުން އެބޭފުޅުން ވީނުވީއެއް ނޭނގުނޭ ބުނާ ބަޖެޓު ނޫންތޯ މި ޚަރަދު ކުރަނީ؟ އެއްވެސް ރައްޔިތަކު ނުކައި ނުބޮއެ ނުހުރޭ. ކަނުއަނދިރިއަކު ނުއެއް ނިދާ. މިދިޔަ ފަސް އަހަރަށްވުރެ އުޖާލާކޮށް ހުރިހާ ރައްޔިތުން އުޅެމުން މިދަނީ. ދެން ވަރަށް ސާފުކޮށް މިތާ ބައެއް ބޭފުޅުން ވާހަކަފުޅު ދައްކަވައިފި. ކޮވިޑް 19ގެ ވާހަކަ. އެއީ އެމްޑީޕީ އެޖެންޑާ 19 ކިޔާފަ ކޮވިޑް 19 އޭރުގަ ލައްވާލި. ކޮވިޑް 19ގަ މި ދިވެހި ސަރުކާރަށް، އޭރުގެ އޮތް ސަރުކާރަށް، އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރަށް، އާންމު ގޮތެއްގަ ދިވެހި ދައުލަތަށް އަހަރަކު ލިބޭ އާމްދަނީއަށްވުރެ ބޮޑު އާމްދަނީ ލިބުނު އެ ދުވަސްކޮޅު. ލިބުނީ ދުނިޔޭގެ ފަޤީރު ޤައުމުތަކަށް، ދުނިޔޭގެ އެކިއެކި މުއްސަނދި ޤައުމުތަކުން، ދުނިޔޭގެ އެކިއެކި މާލީ އިދާރާތަކުން ވަރަށް ބޮޑެތި އެހީތައް ފޯރުކޮށްދީ. ލިބުނީވެސް އިއްޒަތްތެރި ރައީސް ހިލޭ އެހީގެ ގޮތުގަ، ދަރަންޏަކަށް ނޫން ދިނީ. އޭރުގެ ސަރުކާރު މިތިބަ އިއްޒަތްތެރި މެމްބަރުން ބައްލަވާލައްވާ. އޭރުގަ ކޮވިޑް 19ގަ އެ ޖެހި އެކިއެކި އިންޖެކްޝަންތައް، އެ ދިން ޑޯޒްތައް އެއްވެސް އެއްޗެއް ނުހުންނާނެ ގަނެފަ. އެއިން އެއްވެސް ވެކްސިންއަކީ ގަނެފުރި ވެކްސިނެއް ނޫން. ހިލޭ އެހީގެ ގޮތުގަ ހުރިހާ އެއްޗެއްވެސް ދިނީ. ރާއްޖެ ތެރޭގެ ލޮބުވެތި ރައްޔިތުން މާލެ ނައިސް ޚަރަދު ކިހާ ކުޑަވާނެތޯ؟ ރަށުގަ ތިއްބެވި. ސަރުކާރުން ހަމައެކަނި ހިނގަމުންދިޔަ ޚަރަދަކީ އިއްޒަތްތެރި ރައީސް އޭރުގެ ސަރުކާރު މުވައްޒަފުންގެ މުސާރަ ދިނުން ގާތްގަނޑަކަށް ހަމައެކަނި. ލިބުނު ހުރިހާ ފައިސާ ވީ އޭރުގަ އެބޭފުޅުންގެ ތިއްބެވި ވެރިންގެ ރާއްޖޭގެ އެތެރޭ ހުރި އެކައުންޓުތަކާ ރާއްޖޭން ބޭރު ހުރި އެކައުންޓުތަކުގަ. އޭގެން ދިވެހި ސަރުކާރަށް ދައުލަތަށް ވަނީ ގާތްގަނޑަކަށް އަޅު ދަންނަވާނީ ދެބައިކުޅަ އެއްބައިވެސް ނުހުންނާނެ ވަދެފަ. އެމަ އެމްޑީޕީ ބޭފުޅުން ހަގީގަތުގަ މި ޤައުމުގެ ސަރުކާރުތަކޭ ކިޔައިގެން ލަދުގަންނަން ޖެހޭނެ އިއްޒަތްތެރި ރައީސް. މި 2025 ވަނަ އަހަރުގެ ދައުލަތުގެ ބަޖެޓަކީ މިހާތަނަށް ދިވެހިރާއްޖޭގަ ހިންގޭ ތަރައްގީގެ އެންމެ ގިނަ މަޝްރޫއުތައް ހިންގޭނެ ބަޖެޓު އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ދިވެހި ލޮބުވެތި ހުރިހާ ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުން، އެމްޑީޕީގަ މިތާ ތިއްބަވާ ބޭފުޅުން މި ދައްކަވާ ވާހަކަ ތިބޭފުޅުން ގަބޫލުފުޅު ނުކުރައްވައްޗޭ. ތިބޭފުޅުން އެއްކަމަކަށް 2025 ވަނަ އަހަރުގެ ދައުލަތުގެ ބަޖެޓް ފޮތް އެއްކޮޅުން އަނެއްކޮޅަށް ބައްލަވާލައްވާށޭ. މި ބަޖެޓު ފޮތުން ފަރުވާ ނުލިބޭ، މި ބަޖެޓު ފޮތުން އެހީތެރިކަމެއް ނުލިބޭ އެއްވެސް ރައްޔިތަކު ނުހުންނާނެ. އާސަންދަ އެންސްޕާއެއް އިއްޒަތްތެރި ރައީސް ކަނޑައެއް ނުލާނެ. މުސްކުޅިންނަށް ދޭ 5000 ރުފިޔާގެ އެލަވަންސެއް އިއްޒަތްތެރި ރައީސް ކަނޑައެއް ނުލާނެ. އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަކީ މި ރައްޔިތުންނަށް ޚިދުމަތްކުރުމުގަ ނަމޫނާ ރައީސެއް. މި ބޭފުޅުން އިހަށްރޭ ބޭއްވި އިއްޒަތްތެރި ރައީސް މި ހުރިހާ ވާހަކައެއް މި ދައްކަން ޖެހެނީ މި ބަޖެޓާ ބެހޭގޮތުން އެބޭފުޅުން ވެސް މި ހުރިހާ ވާހަކައެއް ދެއްކެވީމަ. އާޓިފިޝަލް ބީޗުގަ ބާއްވާފި ޖަލްސާއެއް ތެދެއް އެއީ. ޖަލްސާއެއް އެއީ ގޮނޑި ހުރި އެތާގަ. އެކަން ބައްލަވާލައްވާ އެދިޔަ 300އެއްހާ މީހުން ތެރޭގަ ދެބައިކުޅަ އެއްބަޔަކީ ބޭރު މީހުންނޭ ރައީސް. ދިވެހިންނެއް ނޫން އެއީ. އޮހޮ، ނިޒާމީ މައްސަލަ ނުނެގެން މި ގަޑިއަކު ރައީސް. ދެއްވާގެން ނުވާނެ އިނގޭތޯ ވާހަކަ ތެރެއަކު. ނިޒާމީ މައްސަލައަކަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ރަޝީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ވެސް އިން ޖަލްސާއެއްގަ ބައިވެރިވި ދެބައިކުޅަ އެއްބައި މީހުންނަކީ ބިދޭސީން ކަމަށް ޕީއެންސީގެ ޕީޖީ ލީޑަރު ވިދާޅުވާ ވިދާޅުވުމަކީ ކަނޑައެޅިގެން ދޮގަށްވާތީ، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން މިތާ ވާހަކަ ދައްކަން ވާނީ ތެދުބަހުން ކަމަށް ބުނާތީ އެ ވާހަކަ ފާހަގަކޮށްލީ. ޝުކުރިއްޔާ. އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގަންނަވަން އެދެން. މި އިއްޒަތްތެރި މެމްބަރަކު ދައްކަވާ ވާހަކަޔަށް ޖަވާބު ދެއްވާކަށް އިއްޒަތްތެރި އެހެން މެމްބަރަކަށް ފުރުސަތު އަޅުގަނޑު ނާރުވާނަން. އެއީ ނިޒާމީ މައްސަލައެއް ކަމަކަށް ބަލައެއް ނުގަންނަން. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، 2025 ވަނަ އަހަރުގެ ބަޖެޓަށް ވާހަކަ ދައްކާއިރުގަ، 2024 ވަނަ އަހަރުގެ އެމްޑީޕީން މި މަޖިލީހުގަ ފާސްކުރި ބަޖެޓުގަ ކަންތައް ވީގޮތް ވެސް ބަލާލަން ޖެހޭ. ރަނގަޅު ވާހަކަފުޅެއް. 3000 އެތައް ޕްރޮޖެކްޓެއް 2024 ވަނަ އަހަރު ބަޖެޓުގަ އެމްޑީޕީން ހިމަނާފަ އެބަހުރި. އިއްޒަތްތެރި ރައީސް، އެހެން ނަމަވެސް، ރާއްޖޭގަ އެއްމަހުގެ ވިހާ ކުއްޖާގެ ސިކުނޑިއަށްވެސް އޮޅުން ފިލާވަރު ގޮތަކަށް އެބޭފުޅުން އޭގަ ކަންކަން ކޮށްފަ ހުރީ. 3000 ބަޖެޓުގަ 3000 ޕްރޮޖެކްޓު ޖަހާފަ، މަޝްރޫއު ޖަހާފަ ހުރިއިރުގަ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުގެ އިނގުރައިދޫ ދާއިރާގެ ފަސް ރަށް އޮވޭ. އެމްޑީޕީ މެމްބަރުން ބައްލަވާލައްވާ ނޫނީ އަޅުގަނޑާއެއްކޮށް ދަތުރެއް ކުރެއްވިޔަސް މައްސަލައެއް ނެތް ދާއިރާއަށް. އަޅުގަނޑު ހުރިހާ ހަރަދެއް ހިފާނަން. އަޅުގަނޑު ދާއިރާ މި އޮންނަނީ އިނގުރައިދޫ، ރަސްމާދޫ، އިންނަމާދޫ، ފާއިން، ކިނޮޅަސް. އެމްޑީޕީ ވެރިކަމަށް އައިރުގަ އިނގުރައިދޫން ފަށަން ހިނގާ. އެބޭފުޅުންގެ 5 އަހަރުގެ ދައުރުގެ ތެރެއިން ދައުރު ނިމެން 2 އަހަރަށް ނުވަތަ 1 އަހަރަށް ވީމަ މި ފަށާލި މަސައްކަތްތައް ފަށާލާފަ ހުރީ. ކޮށްފަ ނެތް އެއްކަމެއް ވެސް އިއްޒަތްތެރި ރައީސް. އިންނަމާދޫގަ އަޅުގަނޑު 2018 ވަނަ ރައްޔިތު މަޖިލީހުގަ ހުރިއިރުގަ އިންނަމާދޫގެ ފެނާ ނަރުދަމާގަ ސޮއިކުރި. އެބޭފުޅުންގެ 5 އަހަރު ނިންމާލާފަ ދިޔައީ އެއްޗެހި ގުޅާނުލެވުނު، ކޮޅު ގުޅާނުލެވުނު. އޭރުގެ ސަރުކާރުން އިންޖީނުގެ އަޅާދީފަ، ފަޅު ހަދާދީފަ، މިސްކިތް އަޅާދީފަ، ހުރިހާ ކަމެއް ހުރީ ނިންމާފަ އިއްޒަތްތެރި ރައީސް. ވަރަށް ފޮނިކަނޑައެއް ނޫންތޯ އެބަ؟ ވަރަށް ފޮނިކަނޑައެއް ދެއްތޯ؟ އެމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މި ބޭފުޅުން ބަޖެޓުގައި ތެދެއް އަޅުގަނޑުމެންނަށް 2025 ވަނަ އަހަރުގަ ޖަހާލެވިދާނެ ސަރުކާރު ކުރިއަށް އޮތް 100 އަހަރު ރާއްޖެއަށް ބޭނުންވާ މަޝްރޫއުތައްވެސް. 100 އަހަރު މަޝްރޫއުތައް ފެށިވެސް ދާނެ. ކޮންޓްރެކްޓަރަކަށް 10 މިލިއަނުން ފެށޭ މަސައްކަތަށް 1 މިލިއަން ރުފިޔާ ދީފަ ހުރިހާ މަޝްރޫއެއް ފެށިދާނެ. އެކަމަކު މުހިއްމީ އެ މަޝްރޫއުތައް ފެށުންތޯ ނުވަތަ ފަށާ މަޝްރޫއު ނިންމުންތޯ؟ މީ ސުވާލަކީ ދިވެހި ރައްޔިތުން ކުރިމަތީގަ މިއަދު އަޅުމެން އޮތް ސުވާލަކީ. ދިވެހި ރައްޔިތުންނަށް މުހިއްމުވަނީކީ ކޮންމެހެން ރަށެއްގަ ކުރަން ހުންނަ ހުރިހާ މަސައްކަތް ފެށުމެއް ނޫން އިއްޒަތްތެރި ރައީސް. ދިވެހި ރައްޔިތުންނަށް މިއަދު މުހިއްމުވަނީ އެ ރަށްރަށުގެ ރައްޔިތުންނަށް، އެ ރައްޔިތުންނަށް އެންމެ މުހިއްމު މަޝްރޫއުތައް ފަށާ، އެ މަޝްރޫއުތައް ބޮޑެތި މަޝްރޫއު ވެއްޖެޔާ އޯކޭ، 1 އަހަރު ނުނިންމިދާނެ. މިސާލަކަށް، ރަށެއްގެ މަގު ހަދާ މަސައްކަތް މިއަހަރު ފެށި، ނޫނީ މިއަންނަ އަހަރު ފެށި. އެ މަސައްކަތް އެއަހަރު ނުނިމިދާނެ. ނަމަވެސް އެ އާބާދީ 1000ން ދަށުގެ ރަށްރަށުގަ 2 އަހަރު ދުވަސް ތެރޭގަ އެކަންކަން އެ ރަށްރަށުގަ ހުންނަ ބޮޑެތި މަގުތަކުގަ ތާރުއަޅާ ނޫނީ ގާތުރާ ނިމެންވާނެ. މިބޭފުޅުން ފެއްޓި ބޮޑެތި ދެތިން މަޝްރޫއެއް. އެއްކަމަކަށް ބަލަމާ ހިނގާ، މި ބުރިޖު މި ފަޅީގަ މިއަޅަމުންދާ ވިލިމާލެ ކައިރި މިއަޅާ ބުރިޖު. އިއްޒަތްތެރި ރައީސް، މީ ހަމަ ދައްކާލަން ރަނގަޅު ވާހަކަ އިނގޭތޯ. 5 އަހަރު އެ ދުއްވާލީ އެތަނަށް ޓަގެއް ފަރަށް އަރާގެން. މީ ތަފާތަކީ އިއްޒަތްތެރި ރައީސް. އެކަމް މި ވާހަކަ ކިހިނެއްތޯ މިތާ ތިބި އެމްޑީޕީ މެމްބަރުން ރަނގަޅުކޮށްގެން ދައްކާނީ؟ އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރުގަ ބުރިޖެއް އަޅަން ފެށީ. އޭރުގަ މި ހުޅުމާލެއާ މާލެއާ ދޭތެރޭ، ވިލިމާލެއާ މި އަނެއް ހުޅުލެއާ ދޭތެރޭ އަޅާފަ ބުރިޖު އެޅީމަ ބުރިޖެއް އެޅޭނެ ކިޔާފަ ފެއްޓި. ތަނބު ޖެހީ، ތަނބު ވެއްޓުނީ. ޖެހީ، ވެއްޓުނީ. 5 އަހަރު ދިޔައީ ވެއްޓުނު ތަނބު ޖަހާ، ވެއްޓުނު ތަނބު ނަގާ. އެމަ ބަޔަކު ކަމެއް ކުރިޔަކަސް އެމްޑީޕީއަކަށް އެކަމެއް ނުކުރެވޭނެ. އެމްޑީޕީ ބޭފުޅުންނަށް ވަރަށް ރީތި ވާހަކަ ދެއްކިދާނެ. އެމްޑީޕީ ބޭފުޅުން ހަގީގަތުގަ މި 2025 ވަނަ އަހަރަށް މި ކަނޑައަޅާފައި ބަޖެޓާ ބެހޭ ގޮތުން މިތާ ރަނގަޅަށް ވާހަކައެއް އެބޭފުޅުން ދައްކާފިއްޔާ، އެބޭފުޅުން މިހާރު އެ ވާހަކަ ދައްކާ މެމްބަރަކު ދެން އޮންނަ އަހަރަކަށް ހޮވިދާނެ. މި ބަޖެޓު ދޮގުކުރާ މެމްބަރަކު ރައްޔިތުން ވެސް ހޮވާނެ ދެން. އެ ވާނީ ގަމާރަކަށް، ބުރާންޗަކަށް. ބައްލަވާ، މިއަށްވުރެ މޮޅު ބަޖެޓެއް ނުހުށަނާޅައޭ މިތާކަށް އިއްޒަތްތެރި ރައީސް. ކިހިނެއްތޯ މި ބަޖެޓު ގޯސްކޮށް މިތާ ވާހަކަ ދައްކާނީ؟ ހަމަ ރަނގަޅަށް މީކާއިލް ނަސީމަށް އެނގިވަޑައިނުވާނެ މީ ފުރިހަމަ ބަޖެޓެއްކަން. ފުރިހަމަ ބަޖެޓެއްކަން. މި ބަޖެޓުން ޝިފާއެއް ނުލިބޭނެ އެންމެ ރައްޔިތެއްވެސް މި ރާއްޖޭގަ ނުހުންނާނެ. ރާއްޖޭގަ ތަރައްގީގެ މަޝްރޫއުތައް ރައްޔިތުންނަށް މުހިއްމީ މިދިޔަ އަހަރުތަކުގަ ހިމަނާ ގޮތަށް ކޮންމެ ރަށެއްގަ މަގު ހެދުމާ، ބަނދަރު ހެދުމާ، މިސްކިތް އެޅުމާ، މިކަންކަން ބަޖެޓުގަ ޖަހާފަ 1 ލައްކަ ރުފިޔާ ޖެހުމެއް ނޫން އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންނަށް މުހިއްމުވަނީ އެ ރައްޔިތުންނަށް މުހިއްމުވެފަ ހުންނަ މަސައްކަތްތައް އެ 5 އަހަރު ތެރޭގަ ނިންމާ ޚަލާސް ކުރުން. އަޅުގަނޑު ދާއިރާގެ ލޮބުވެތި ފަސް ރަށުގެ ރައްޔިތުންނަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ، ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމަށް ހަވާލުވެ ވަޑައިގެންނެވުމުގެ ކުރިން ވެސް، ހަވާލުވެ ވަޑައިގެންނެވި ފަހުން ވެސް، ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ދިރިއުޅުއްވާ ގާތްގަނޑަކަށް 70% ރަށްރަށަށް ޒިޔާރަތް ކުރައްވައިފި. ކައުންސިލްތަކާ ބައްދަލު ކުރެއްވީ ސީދާ ރަށަށް ވަޑައިގެން. މާލެ ގެނެސްގެން ގަނަތެޅުވިއެއް ނޫން. ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތީ. ވަޑައިގެން އެބޭފުންނާ ބައްދަލުކޮށްފަ، އެ ރަށްރަށަށް ބޭނުންވަނީ ކޮން މަސައްކަތްތަކެއްތޯ، ކޮން މަޝްރޫއުތަކެއްތޯ، އެ ރަށްރަށުގެ ކައުންސިލަރުންނާ ރައްޔިތުންނާ އެމަނިކުފާނު މަޝްވަރާކޮށް، އެއޮތީ ބޮޑު ސިންގާ ވައުދު ފޮތެއް ނެރެފަ. ވައުދު ފޮތެއް ގޮތުގަ ރައީސަކު މިހާތަނަށް އަޅުމެންގެ އިއްޒަތްތެރި ރައީސް މަޝްރޫއުތަކެއް ﷲ އިރާދަފުޅު ކުރެއްވިޔާ މި 5 އަހަރު ތެރޭ ޑެލިވަ ކުރާނެ ރައްޔިތުންނަށް. 100% ﷲ އިރާދަ ކުރެއްވިޔާ ކުރާނެ. އެމްޑީޕީއަށް ކުރަން ނުކެރުނު ކިތައް ކަންތައްތޯ އަޅުމެން މި ކުރަނީ. މި ސަރުކާރު މި ކުރަނީ. އަޅުމެން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވަނީ ވެރިޔަކަށް ފަސޭހަފުޅު ނޫނަސް، ކުރަން ފަސޭހަފުޅު ނޫނަސް، ސިކުނޑިއަށް އިސްތަށިފުޅަށް އުނދަގޫވިޔަސް، ދިވެހި ރައްޔިތުންނަށް ފަސޭހަވާ ކަންކަން. ދިވެހި ގައުމަށް ފަސޭހަވާ ކަންކަން. ދިވެހި ގައުމު ކުރިއަރާނެ ކަންކަން. ދިވެހި ގައުމުގެ މުސްތަޤްބަލަށް އެންމެ ރަނގަޅު ކަންކަން. އެމްޑީޕީއަށް ކުރަން މި އެނގޭ ކަމަކީ، އެބޭފުޅުންގެ 5 އަހަރު ތެރޭގަ ހަމަ ބައެއް އިއްޒަތްތެރި މެމްބަރުން ވާހަކަ ދެއްކި، ގާތްގަނޑަކަށް 200 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް 5 އަހަރު ތެރޭގަ ފާސްކުރިއޭ. 5 އަހަރަށް ބަހާލައިގެން. 200 ބިލިއަން. ކޮން ކަމެއްތޯ ކީ؟ އަމިއްލަ ޖީބު ބޮޑުވުން ނޫން ކަމެއް އެމްޑީޕީއަށް ކުރެވުނުތޯ؟ މިތަނަށް އޭރުގަ ވަޑައިގެންނެވި ބައެއް އިއްޒަތްތެރި މެމްބަރުން އަޅުގަނޑު ދެކުނީ މީކާއިލް ނަސީމު ވެސް މިތަނަށް ވަޑައިގެންނެވިއިރު އަޅުގަނޑު ޔަގީން މީކާއިލްގެ 50 ކިލޯ މި އެންމެ ކިލޯވެސް ބަރު ނުވާނެ. އެހެން ހަގީގަތުގަ އިއްޒަތްތެރި ރައީސް މިތަނަށް ވަޑައިގެންނެވި އިއްޒަތްތެރި މެމްބަރުން ވެސް އޭރުގަ އެމްޑީޕީ ތެރޭ ދެ ފެކްޝަން ވެގެން ބައިބަޔަށް ބެހިގެން ދިޔައީ އެކި އެކި މަންފާތަކާ ގުޅިގެން. އަޅުގަނޑު ނުދަން ޕާޓީ ދޫކޮށްލާފަކާ. ނޯންނާނެ ގޮއްސަކާ. ޕާޓީގަ 5 އަހަރު ޚިދުމަތް ކުރީ. އެމަ ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވަން މި ބޭނުންވާ ވާހަކަޔަކީ، އަޅުގަނޑުމެންނަށް އިއްޒަތްތެރި ރައީސް މިތާ ވާހަކަ ދައްކަން ޖެހެނީ، އަޅުގަނޑުމެން ބޭނުންވަނީ ވަރަށް ރީތިކޮށް ވާހަކަ ދައްކަން. ވަރަށް އަޚްލާގީ މިންގަނޑު ރަނގަޅަށް ބަހައްޓައިގެން ވާހަކަ ދައްކަން ބޭނުންވަނީ. އެހެން ނަމަވެސް، ރައްޔިތުން މަޖިލީހަކީ ދިވެހި ރައްޔިތުންނަށް މިތާގަ ބައެއް ބޭފުޅުން އޮޅުވާލާ ކަމަށް ވަންޏާމު، ކަންކަން އޮޅުވާލަންޏާމު އެކަންކަން އޮޅުން ފިލުވައިދޭން ޖެހޭ ތަނެއް. އިނގޭ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެންނާ އިދިކޮޅު ބޭފުޅުން ފާޑުވެސް ކިޔާނެ. އެހެން ނަމަވެސް އެބޭފުޅުންނަށް ވެސް ދަންނަވާލަން ބޭނުން ވަނީ އެބޭފުޅުންނަށް ވެސް ރަނގަޅު ހެޔޮވަރު ބަޖެޓެކޭ މިއޮތީ ފާސްކޮށްދީފަ. އެބޭފުޅުންނަށް ވެސް މަންފާ ކުރާނެ ބަޖެޓެކޭ. ދެން ރާއްޖޭގަ އެންމެ ރައްޔިތުންނަށް އުނދަގޫވެފަ މިއޮތީ ބޯހިޔާވަހިކަން. އަޅުމެން ބަލާލަން ހިނގާ އެމްޑީޕީގެ ވެރިކަމުގަ ކިތައް ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ދެވުނުތޯ؟ އަޅުމެންނަށް ފެނުނު އިހަށްރޭ އެމްޑީޕީން ބޭއްވި ޖަލްސާގަ މިދިޔަ 5 އަހަރު ރައީސްކަން ކުރި އިބްރާހިމް މުހައްމަދު ސޯލިހު ވިދާޅުވި، ތިމަންނަމެން ބެލީ ދިވެހި ރައީސަކަށް ހުންނަ ބޭފުޅަކު ދިވެހި ރައްޔިތުންނަށް ހެޔޮފުޅުކަމުން ކަންކަން ކޮށްދޭކަށް ނޫނޭ. ގާނޫނާ ގަވާއިދާ މިއެއްޗިހިތަކުގެ ތެރެއިން އޮންނަ އުސޫލުގެ ތެރެއިން ކަންކަން ކޮށްދޭށޭ. އެ އުސޫލުގެ ތެރެއިން ގާނޫނުތަކާ ގަވާއިދުތަކަށް ފައްތައިގެންތޯ މި ދިވެހި ރައްޔިތުން ޓެކްސް ފައިސާއިން ހިއްކާފައި ބިމަކުން ވަކި ބަޔަކަށް، ވަކި ބަޔަކަށް ގޯތިތަކާ އޭތި މީތި ބަހާލީ؟ މި ހަމަޖެހޭ އުސޫލެއްތޯ؟ ހަގީގަތުގަ މީ ކުރިއަރާފައި ގައުމެއް ނަމަ، އަދުލު އިންސާފު އެންމެ ރަނގަޅަށް ހިނގާ ގައުމެއް ނަމަ، ގާނޫނާ ގަވާއިދުތައް އެންމެ ފުރިހަމައަށް ހެދިފައި ގައުމެއް ނަމަ، އެކަހަލަ ވެރިކަމެއް، އެގޮތަށް ވެރިކަން ކުރާ ވެރިން ތިބޭނީ ޖަލުގަ. އެބޭފުޅުންނަށް ހައްގު ތަނަކީ ވެސް ޖަލު. މި ވާހަކަ ދެއްކީމަ އަބްދުލް ޝާހިދު ޓްވީޓެއް ކޮށްފާނެ، މިހާރު އިހަށްރޭ ޖަލްސާއެއް ބޭއްވީމަ ޖަލަށް ލާން ގޮވަނީއޭ ކިޔާފަ ވެސް. އެހެންނެއް ނޫން މި ގޮވަނީ. މި ގޮވަނީ ނުބައި އަމަލުތައް ކޮށްފި ކަމަށް ވަންޏާމު ކޮންމެ ބަޔަކު ކުރިޔަސް އެ ބަޔަކަށް ހައްގު ތަނަކީ ޖަލޭ. އެ ހުކުމް އެގޮތަށް އިއްވަން ވާނެ، އެކަން ކުރަން ވާނެ. އިއްޒަތްތެރި ރައީސް، 15 މިނެޓަކީ މިކަހަލަ މި ބަޖެޓަކަށް ބަހުސް ކުރަން ވަރަށް ކުޑަ ވަގުތުކޮޅެއް. ވަގުތު ނުލިބޭތީ ވަރަށް ބޮޑަށް ހިތާމަ ކުރަން. އެހެން ނަމަވެސް އަޅުގަނޑު ދާއިރާގެ ލޮބުވެތި ރައްޔިތުންނަށް އުފާވެރިކަން 2025 ވަނަ އަހަރު ހުރި ކަމުގެ ފުރިހަމަ މި ޔަގީންކަން އެބޭފުޅުންނަށް އަރުވަން ވާހަކަކޮޅު ނިންމާލާނީ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ހަމީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 2025 ވަނަ އަހަރަށް ލަފާކޮށް މި އިއްޒަތްތެރި މަޖިލީހަށް ފޮނުވާ އުއްމީދީ ބަޖެޓާމެދު ވާހަކަ ދައްކާއިރު، ނިމިގެން މިދިޔަ އަހަރު ދިވެހި ދައުލަތުން އުފުލި ތަކްލީފާ ބުރަކަމުގެ ވާހަކަ އަޅުގަނޑުމެން ހަނދާން އާކޮށްލަން ޖެހޭ. މާލީ ގޮތުން މިހާތަނަށް އެއްވެސް ސަރުކާރެއް އުފުލާފަ ނުވާފަދަ ބުރަ ބޮޑު ޒިންމާތަކެއް މިދިޔަ މި ނިމޭ އަހަރު އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މި ދިވެހި ރައްޔިތުންގެ ހައްގުގަ އުފުލުވާ ދެއްވާފަ. އާދެ، ގެއްލެމުން ނެތެމުން ދިޔަ ގައުމު ވަންތަކަމުގެ ސިފަ އަނބުރާ މި ގައުމަށް މިއަދު ވަނީ ގެނައިފަ. ގެއްލެމުން ދިޔަ ވެރިކަން ދިފާއުކުރުމަށްޓަކާ ލޫޓުވާލި ދައުލަތުގެ މުޅި މާލީ ނިޒާމް މިވަނީ އޭގެ ނާރެހަށް އަނބުރާ ގެނައިފަ. ހައްދެއް ހުދެއް ނެތި ޗާޕް ކުރަމުން އިޤްތިޞާދަށް އޮއްސަމުން ދިޔަ ބޭކާރު ފައިސާތައް އޭގެ މިންގަނޑަށް މިއަދު މިވަނީ ރުޖޫޢަ ކުރެވިފަ. ވޭތުވެދިޔަ 5 އަހަރު ނުދައްކާ ދޫކޮށްލާފަ ދިޔަ އެތައް ބިލިއަން ރުފިޔާއެއް މިއަދު މިވަނީ ދައްކާ ހަލާސް ކުރުމުގެ މަގުމަތީގަ. ބެލުމެއްނެތި، ވިސްނުމެއްނެތި، ނުއަގުގަ ނަގަމުންދިޔަ ލޯނުތައް މިވަނީ އޭގެ ހަމައަގުގަ ނެގުމަށް އަމާޒު ހިފާފަ. ޕްރޮޖެކްޓުތަކުގެ ނަމުގަ ކޮންމެ ރަށެއްގަ ޖަހާފަ ވަނީ ފަސް ބާޑި. މިކަން މިއަދު މިވަނީ ތަރުތީބު ކުރެވި، އޭގެ ހަމަމަގަށް ގެނައުމުގެ މަގުމަތީގަ. އިއްޒަތްތެރި ރައީސް، ބަޖެޓަކީ ޕާޓީ ކުދިން ރުއްސަން ގެންގުޅޭ ގިގުންޏަކަށް ވެގެން ނުވާނެ. އަދި ހަމަ ބަޖެޓަކީ ޕާޓީ ކުދިންނަށް ޖައްސާ ބުއްފުޅިއަކަށް ވެސް ވެގެން ނުވާނެ. ބަޖެޓަކީ ވިސްނުމެއް އަމާޒެއް ނެތި ހަމައެކަނި ތިމާގެ ވެރިކަން ދިފާއު ކުރަން ރައްޔިތުންގެ ލޮލުގަ އަޅުވާ އަނދުނަކަށް ވެސް ވެގެން ނުވާނެ. ބަޖެޓަކީ ދިވެހިންގެ އުއްމީދުތަކާ މާދަމާގެ ދަރިންގެ ހުވަފެންތައް ހަގީގަތަކަށް ހެދުމަށް ވެވޭ މަތިވެރި އިގުރާރެއް. ބަޖެޓަކީ ދިވެހިންގެ ނަމުގަ މާލިއްޔާ ޖަމާކުރެވޭ އެމީހުންގެ ހައްގު ފައިސާ އެންމެ އިންސާފުވެރިކޮށް، އެންމެ އަދުލުވެރިކޮށް، އެންމެ އަމާނާތްތެރިކޮށް، ހަމަހަމަކަމާއެއްކޮށް ދިވެހިންނަށް ފޯރުކޮށްދިނުމަށް ވެވޭ އިގުރާރެއް. ރައްޔިތުންގެ މާލިއްޔާއަށް އެ ރައްޔިތުން ބޭނުންވާ ބޭނުންތަކަށް ބަހާލާގެން ހަރަދު ކުރުމަށް އެ ރައްޔިތުންގެ އަރިހުން ހޯދާ ހުއްދައެއް. އިއްޒަތްތެރި ރައީސް، ދިވެހިންނަށް ޒަމާނުއްސުރެ ބޮޑުވެފަ ވާ ކިތަންމެ މައްސަލަތަކެއް އެބަހުރި. ބޭނުން ޖެހި ނުފުއްދިވާ ކިތަންމެ ހާޖަތްތަކެއް އެބަހުރި. ހާސިލް ކުރަން ބޭނުންވާ އެތަކެއް ލަނޑުދަނޑިތަކެއް އެބަހުރި. ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް ބެލިޔަސް، ބޭސް ފަރުވާގެ މައްސަލަ ކަމަށް ބެލިޔަސް، ތައުލީމުގެ މައްސަލަ ކަމަށް ބެލިޔަސް، ދިވެހިންގެ އުއްމީދުތަކުން ހާސިލް ކުރެވިފައި ވަނީ ވަރަށް ކުޑަ މިންވަރެއް. އަންނަ އަހަރުގެ މި ބަޖެޓު ހާސްވެގެން މިދަނީ، ދިވެހިރާއްޖޭގެ ދިގު ތާރީހުގަ ބޯހިޔާވަހިކަމަށް ހިންގޭ އެންމެ ބޮޑު މަޝްރޫއު ހިންގިގެންދާނެ ބަޖެޓަށް. އެންމެ ބޮޑު އިންސައްތައެއް ހޭދަ ކުރެވިގެންދާ ބަޖެޓަށް. ނުފޯރާ ފޮތިން ފޫގެޅުމުގެ ބޯދާ ވިސްނުން ދޫކުރައްވާ ހަގީގީ ތަސައްވަރެއް މި ބަޖެޓުން ހާސިލް ކުރެވިގެންދާނެ. 100 އެނދުގެ ހޮސްޕިޓަލެއް އަޅަން 1 ލައްކަ ރުފިޔާ ޖެހި ޒަމާން މާޒީއަށް ހިނގައްޖެ. 1200 ފޫޓުގެ ދިގު ބަނދަރު ހަދަން 60 ލައްކަ ރުފިޔާ ބަޖެޓުގައި ޖަހާ ދާއިރާގެ މެމްބަރާ ދާއިރާގެ ރައްޔިތުން މައިތިރިކުރި ޒަމާން ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވަނީ މާޒީއަށް ދޫކުރައްވާފަ. އިއްޒަތްތެރި ރައީސް، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވެރިކަމަށް ވަޑައިގެންނެވީ މެނިފެސްޓޯއިން ހިއްޕަވައިގެން. ރައްޔިތުންނަށް ވައުދުތަކެއް ވެވަޑައިގެން، އެ ވައުދުފުޅުތަކަކީ ލިޔެވި، ޗާޕްކުރެވި، ރައްޔިތުންގެ އަތްޕުޅުމައްޗަށް ދޫކުރެވިފައިވާ ވައުދުނާމާއެއް. މުޅި ބަޖެޓުގެ އަމާޒަކީ އެ ވައުދުތައް ފުއްދެވުން. ވައުދުތައް މިވަނީ ވިސްނުންތެރިކަމާ، ހިކުމަތްތެރިކަމާއެކު ރާވާ ތަރުތީބު ކުރެވިފަ. އިސްކަން ދެއްވާ ތަރުތީބު ވަނީ ކަނޑައަޅާ ބަހާދެވިފަ. އިއްޒަތްތެރި ރައީސް، އެބައެއްގެ ރަށެއްގަ ތިބިގެން، އެބަޔަކަށް ފަސޭހަވާ ގޮތަކަށް ހިދުމަތްތައް ދިނުމުގެ އަމާޒު ވަނީ ހާސިލް ކުރަން ރޭވިފަ. އިންޓަގްރޭޓެޑް ޑިވެލޮޕްމަންޓް ޒޯންތަކާ އާބަން ސެންޓަރުތައް މިވަނީ ކަނޑައެޅި އިއުލާން ކުރެވިފަ. އެކި ސަރަހައްދުތަކުން ލިބޭނެ ފަސޭހަކަމާ ވަސީލަތްތަކުގެ ފުރިހަމަ ތަސައްވަރެއް ވަނީ ކުރައްސަވާފަ. ހިޔާލީ ފޮލާއެއްގެ ގޮތުގަ ދައްކަމުން މިހާތަނަށް ކޮންމެ ވެރިކަމެއްގަ ރައްޔިތުންނަށް ދައްކަމުންދިޔަ ނަނާ ހުވަފެންތައް މި ބަޖެޓުން ކުލަޖެހިގެންދާނެ. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓުގަ މީގެ ކުރިން އެއްވެސް ވެރިޔަކަށް ކުރަން ނުކެރުނު، ކުރަން ފަސްޖެހުނު އެތައް ކަމެއް ވަނީ އިސްލާހު ކުރަން އަމާޒު ހިފާފަ. އާސަންދަގެ ނަމުގަ ހިނގަމުން އައި އިސްރާފު ބޮޑު، ބޮޑުންނަށް ނަފާ ލިބޭ މެޑިކަލް މާފިޔާ ހުއްޓުވުމަށް މިވަނީ އަމާޒު ހިފާފަ. ދައުލަތުން ތަކުރާރުވާ ގޮތަށް އިސްރާފުވާ ގޮތަށް ނަގާފައިވާ އިންޝޫރެންސް ޕޮލިސީތައް ހަމައަކަށް އެޅުވުމަށް މިވަނީ އަމާޒު ހިފާފަ. ދައުލަތުން ޕްރީމިއަމް ދައްކާފަ އާސަންދައިން ހަމައެކަނި ހަރަދު ކުރާ ގޮތަށް އޮތް ސިއްހީ އާސަންދައިގެ ނިޒާމް މިވަނީ ހަރުދަނާ ކުރަން އަމާޒު ހިފާފަ. ހަރަދު ކުޑަކުރުމަށް އަޅާ ފިޔަވަޅުތަކުން އެކަނިވެސް ރައްޔިތުންގެ އާއްމު ދިރިއުޅުމަށް ރައްޔިތުންނަށް އޭގެ އެއްވެސް އަސަރެއް ނުކުރާ ގޮތަށް 7.7 ބިލިއަން ރުފިޔާ ސަލާމަތް ކުރުމަށް މިވަނީ ބަޖެޓު ކުރެވިފަ. ގަނޑުކޮށް ސުމާރެއް ނެތި ހައްދެއް ނެތި ދެމުން އައި ސަބްސިޑީ މިވަނީ ބައިނަލްއަގްވާމީ މާލީ އިދާރާތަކާ އޭގެ އެންމެ ރަނގަޅު މިންގަނޑުތަކަށް ތަރުތީބު ކުރެވިފަ. ހިފެހެއްޓުމެއް ސުމާރެއް ނެތި ދެމުން ދިޔަ ސަބްސިޑީތައް އޭގެ ހައްގުވާ ރައްޔިތުންނަށް ސީދާ ކުރެވިފަ. އެކި އެކި ދައުލަތުގެ ކުންފުނިތައް އިސްލާހު ކުރުމަށް މި ވަނީ ބޮޑެތި އިސްލާހީ ފިޔަވަޅުތަކެއް އަޅަން ފެށިފަ. އިއްޒަތްތެރި ރައީސް، ނިކަމެތި ކުރެވި، ބާކީ ކުރެވިފައިވާ ކުޑަހުވަދޫ ދާއިރާއަށް މި ބަޖެޓުން އުއްމީދުތަކެއް ލިބިގެން ހިނގައްޖެ. 5 އަހަރު ނިމުނުއިރު ކުޑަހުވަދޫގަ ހަދަން ފެށި މަގުތައް ނިންމަން އަމާޒު ކުރެވިފަ ވަނީ. މުޅި ރަށުތެރޭގަ ޖަހާފައިވާ ފަސް ބާޑިތައް އޮމާންކޮށް، މުޅި ރަށުގަ އަޅާފަ ހޮޅިތައް އަލުން ބަލުން އަޅަން އަޅުގަނޑުމެން މިވަނީ ފަށާފަ. މުޅި ރަށުގަ ބަހައްޓާފަ ހުރި ކާނުތައް އަލުން ބަލުން ނަގާ އަޅުގަނޑުމެން މިވަނީ ތަރުތީބުކޮށްފަ. 5 އަހަރުން އެޅުނު ކުޑަހުވަދޫ ކައުންސިލްގެ އިމާރާތް ހުޅުވި އިރުވެސް އެތަނަށް މުވައްޒިފުންނަކަށް ނުވަދެވޭ. މުވައްޒިފުންނަށް އެކަށީގެންނުވާ، ރަށަށް އެކަށީގެންނުވާ، ސަރަހައްދަށް އެކަށީގެންނުވާ ވަރުގެ ކުޑަކުޑަ ކައުންސިލް އިދާރާއެއް އަޅާފަ ވަނީ. އަޅުގަނޑުމެން މިވަނީ އަލުން ބަލުން ކައުންސިލް އިދާރާ އަޅަން ޖެހިފަ. އިއްޒަތްތެރި ރައީސް، 5 އަހަރުން ކުޑަހުވަދޫގަ އެޅި 30 މިލިއަން ރުފިޔާ ހަރަދުކޮށްގެން އެޅި ޖުވެނައިލް ސެންޓަރުގެ ފެން ހިޔަލެއް ނުވޭ. އެ އިމާރާތަށް މިއަދުވެސް މިވަނީ އަޅުގަނޑުމެން އެތައް މިލިއަން ރުފިޔާއިން ހަރަދުކޮށްގެން މަރާމާތުކުރަން ޖެހިފަ. ކުޑަހުވަދޫގަ ދޫކުރެވިފައިވާ 345 ގޯތީގެ ފެނާ ނަރުދަމާއާ ކަރަންޓު މިވަނީ އިންތިހާއަށް ބޭނުންވެފަ. އޭގެން އެއްވެސް ކަމެއް މިދިޔަ ސަރުކާރުން 5 އަހަރު ވީއިރުވެސް ކޮށްދެވިފައެއް ނުވޭ. ޒުވާނުންގެ ބޯހިޔާވަހިކަމަށް ތަސައްލީއެއް ހޯދައިދެވިފައެއް ނުވޭ. ވޭތުވެދިޔަ 5 އަހަރު ހަދަނީ ހަދަނީގަ ހިފެހެއްޓި ކުޑަހުވަދޫގެ ބަނދަރު މި ބަޖެޓުން އިރާދަކުރެއްވިޔާ ހެދިގެންދާނެ. ރައީސް މައުމޫނުގެ ވެރިކަމުގަ 2008 ވަނަ އަހަރު ހެދި ބަނދަރަށް މިއަދު ވަނީ އިންތިހާއަށް ބާރު ބޮޑުވެފަ. ބައިނަލްއަގުވާމީ އެއާޕޯޓެއް މެދުވެރިކޮށް، ދުވާލެއްގެ މައްޗަށް 400-500 ފަތުރުވެރިން މިދަނީ އެ ބަނދަރު ބޭނުންކުރަމުން. އަރާ ފޭބުމަށް ބޭނުންކުރަނީ ބަސްތާތައް މަތި، ދޯނިފަހަރު މަތި. މީ އަޅުގަނޑުމެންނަށް މިއަދު ކަންބޮޑުވެފައިވާ ކަމެއް. ކުޑަހުވަދޫ ރައްޔިތުންނަށް ދައްކަމުންދިޔަ ޓާޝަރީ ހޮސްޕިޓަލްގެ ހުވަފެން އިރާދަކުރެއްވިޔާ މި ބަޖެޓުން ހަގީގަތަކަށް ވެގެން ދާނެ. ހުއްޓިފައިވާ މާބުދުގެ ފެނުގެ ނިޒާމް މި ބަޖެޓުން ފުރިހަމަ ކުރެވިގެން ދާނެ. ޒަމާންތަކެއް ވަންދެން ބަޖެޓުގަ އަދަދުތަކެއް ޖަހަމުންދިޔަ މާބުދުގެ ބިން ހިއްކުމުގެ މަޝްރޫޢު މި ބަޖެޓުން އިރާދަކުރެއްވިޔާ ފުރިހަމަވެގެން ދާނެ. އިއްޒަތްތެރި ރައީސް، ކޮވިޑުގެ އާލަމީ ވަބާގަ ދިވެހި ދައުލަތުގެ މުޅި މާލީ ނިޒާމް ކޮވިޑޭ ކިޔާފަ ފުނޑުފުނޑު ކޮށްލި ބައެއްގެ ވާހަކަ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ބައެއް މެމްބަރުން ފާހަގަކުރައްވާ. ހަގީގަތުގައިވެސް ކޮވިޑުގެ ކުރިން އަޅުގަނޑުމެންގެ މި އިޤްތިޞާދީ ދުވެލި ހުރި މިސްރާބަށް މިއަދު މިވަނީ މިސްރާބު ހިފާފަ. ނަތީޖާއެއް ގޮތުން އަންނަ އަހަރަށް ލަފާ ކުރެވޭ އަދަދަކީ 6.7% ކުރިއެރުން. އިއްޒަތްތެރި ރައީސް، ބަޖެޓް ވެގެން ދާނީ ދިވެހިރާއްޖޭގަ ދަރާފައިވާ ބޮޑު ދަރަންޏަށް ފައިހަމަ ކުރެވޭ ބަޖެޓަކަށް. މި ބަޖެޓްގެ ކޮންމެ 100 ރުފިޔާއަކުން 16 ރުފިޔާ ހާއްސަ ކުރެވިފަ މިވަނީ ބޮޑެތި ލޯނުތައް އަނބުރާ ދައްކަން. ކޮންމެ 100 ރުފިޔާއަކުން 16 ރުފިޔާ ހާއްސަ ކުރެވިފަ މިވަނީ އިޤްތިޞާދީ އަދި ސިނާއީ ކުރިއެރުމަށް އިންވެސްޓް ކުރަން. އާދެ، މި ބަޖެޓަކީ މިހާތަނަށް ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ ކުރިއެރުމަށް، ސިނާއީ ކުރިއެރުމަށް އެންމެ ބޮޑަށް އިންވެސްޓް ކުރެވިގެންދާނެ ބަޖެޓް. މި ބަޖެޓުގެ ތެރެއިން މަސްވެރިކަމަށް އިތުރު އިންވެސްޓްމަންޓްތައް ހެދުމަށް ވަނީ އަމާޒު ހިފާފަ. ޒަމާނުއްސުރެ ސިޔާސީ ބޭނުމަށް މަސްވެރިންނަށް ދައްކަމުންދިޔަ ހުވަފެންތައް މި ބަޖެޓު ތެރެއިން އިރާދަކުރެއްވިޔާ ހަގީގަތަކަށް ވެގެން ދާނެ. ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އިތުރު ކާރުހާނަތައް އެޅި، އެއިން މަސްވެރިންނަށް ހަގީގީ ފައިދާ ފެނިގެންދާނެ. އިއްޒަތްތެރި ރައީސް، 126 ބިލިއަނަށް ގައުމު ދަރުވާލިއިރު، ކުޑަހުވަދޫ ދާއިރާއަށް ވީ ކަމެއް ހަރާން. ރައީސް މައުމޫނުގެ ޒައާމަތުގަ ހެދި ބަނދަރު އޮތީ އެއްގޮތަށް. ފެނާ ނަރުދަމާގެ ނިޒާމެއް ނޭޅުނު. ކަރަންޓަކަށް އިތުރު ފުރިހަމަކަމެއް ނައި. އެހެންނަމަވެސް، ގައުމު ދަރަމުން ދިޔައީ އިންތިހާއަށް. މާބުދުގެ ފެނުގެ ނިޒާމް އޮތީ ފަސްބާޑި ސްޓޭޖުގަ. މާބުދުގެ ފުޓުބޯޅަ ދަނޑު އޮތީ ފަސްބާޑި ސްޓޭޖުގަ. އެހެންނަމަވެސް، 126 ބިލިއަނުން ގައުމު އޮތީ ދަރާފަ. ކުޑަހުވަދޫ ޒުވާނުންނަށް ދޫކުރި އެއްވެސް ގޯއްޗަކަށް ކަރަންޓެއް ނޭޅޭ. މާބުދުގެ ބިން ހިއްކުން އެއްގޮތަކަށް ވެސް ކުރިޔަކަށް ނުދޭ. ވެރިކަމުގެ ބޭނުމުގަ ވެރިކަން ދިފާއު ކުރުމަށް އިންތިހާބާ ދިމާކޮށް، އެކްސްކަވޭޓަރެއް މާވަދޫއަށް އެރުވުނު. އެހެންނަމަވެސް، އޭގެއަކުން ވީ އެއްވެސް ކަމެއް ނެތް. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓުން މާބުދޫގެ ބިން ހިއްކުމުގެ އިތުރުން އަޅުގަނޑުމެންގެ ދާއިރާއަށް ވަރަށް ގިނަ ކަންކަން ހާއްސަ ކުރެވެން ދާކަން އަޅުގަނޑު ހަމަ ފާހަގަކުރަން. ކުޑަހުވަދޫގެ އާ ހޮސްޕިޓާ އެޅި، އެ ހޮސްޕިޓަލުން ދިވެހި ރައްޔިތުންނަށް އަމާޒުހިފިގެން ދާނެ. އިއްޒަތްތެރި ރައީސް، ކުޑަހުވަދޫއަކީ ރައީސްގެ ވައުދުފުޅާ އެއްގޮތަށް އާބަން ސެންޓަރެއް ކަމަށް ކަނޑައަޅުއްވާ ދެއްވީތީ، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ކުޑަހުވަދޫގެ އެންމެހާ ރައްޔިތުންގެ ނަމުގަ ފަށްފަށުން ޝުކުރު ދަންނަވަން. ކުޑަހުވަދޫ ވެގެންދާނީ ރައީސްގެ ވިސްނުންފުޅާ އެއްގޮތަށް އާބަން ސެންޓަރެއްގެ އާބާދީއަކަށް މަރުޙަބާ ކިޔާ ބަޔަކަށް. ރާއްޖޭގެ ކޮންމެ ސަރަހައްދަކުން ކަމަށް ވިޔަސް، ކުޑަހުވަދޫއަށް ހިޖުރަކުރަން ބޭނުންވާ ކޮންމެ ރައްޔިތަކަށް ކުޑަހުވަދޫ ރައްޔިތުން އުފަލާއެކު މަރުޙަބާ ކިޔާނެކަން އަޅުގަނޑު މި ފުރުޞަތުގަ ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، ރޯ އަޑުއަހަން ނުކެރޭ ބަފަޔަކަށް ދަރިން ތަރުބިޔަތެއް ނުކުރެވޭނެ. ފުނޑުފުނޑުކޮށްލާފައިވާ އިޤްތިޞާދެއް ހަމަޔަކަށް ގެންނަން ގިނަ ކަންތައްތަކެއް ކުރަން ޖެހޭ. 2024 ވަނަ އަހަރު ފެށުނު، 2023 ވަނަ އަހަރު ފެށުނުއިރުވެސް، ބައިނަލްއަޤްވާމީ މާލީ އިދާރާތަކުން ދިޔައީ ކެނޑިނޭޅި މި އިޤްތިޞާދު އިޞްލާޙު ކުރުމަށް ގޮވަމުން، އިންޒާރު ދެމުން. އެހެން ނަމަވެސް، އެ ދުވަހު ވެރިން ބޭނުންވީ ވެރިކަން ދިފާޢު ކުރަން. ގައުމަށް ވާގޮތެއް ބައްލަވާކަށް ބޭނުންފުޅެއް ނުވި. ގައުމުގެ ހުރި އިޤްތިޞާދީ މައްސަލަތައް ހައްލު ކުރަން ފުރަތަމަ ފަހަރަށް އިސްނެންގެވި ބޭފުޅަކީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ޑޮލަރުގެ މައްސަލަ ކަމަށް ވިޔަސް، ބިދޭސީންގެ މައްސަލަ ކަމަށް ވިޔަސް، ބިދޭސީންގެ ފީތަކުގެ މައްސަލަ ކަމަށް ވިޔަސް، މިކަން އޮތީ މިހެން. އިއްޒަތްތެރި ރައީސް، ބޮޑު ބޮޑުން އެތިއްބެވީ ކޯފާވެފަ. އެހެންނަމަވެސް، ރައީސް އެ ހުންނެވީ ރައްޔިތުންގެ ފަޅީގަ ގަދަކޮށް. އަޅުގަނޑުމެންގެ ޕީއެންސީގެ 75 މެންބަރުން މިތިބީ، 75,000 އާއްމު ރައްޔިތުންނާ އެއްކޮށް، 75,000 އާއްމު މެންބަރުންނާ އެއްކޮށް، ރައީސްގެ މި އިޞްލާޙީ ފިޔަވަޅުތަކާ މެދު ހިތްހަމަޖެހި ރައީސްގެ ފަހަތުގަ. އިއްޒަތްތެރި ރައީސް، ދަރުވާލި ރައީސް ޕޯޑިއަމަށް އަރުއްވަން ފައްޓަވައިފި. އަޅުގަނޑުމެންގެ މުޅި ގައުމު މީން ދުވަހަކުވެސް ނުދަރާވަރަށް ދަރުވާލާފަ، އަޅުގަނޑުމެންނަށް ދިމާލަށް ބޭނުންހާ އެއްޗެއް ގޮވަން މިއަދު ފައްޓަވައިފި. އާދެ، މިފަދަ ބޭބޭފުޅުންނަށް ދައުލަތުގެ އިނާޔަތާ ހިމާޔަތް ދިނުމާ ދޭތެރޭ އަޅުގަނޑުމެން އެބަ ޖެހޭ ދެވަނަ ވިސްނުމަކަށް ދާން. އިއްޒަތްތެރި ރައީސް، ބުރިޖުގެ ލޯނާ، ހިޔާ ފްލެޓްތަކުގެ ލޯނާ، އެއާޕޯޓުގެ ލޯނު ދައްކަނީ މި ސަރުކާރުން. އިންތިހާ ބޮޑު އިންޓްރެސްޓް ރޭޓުގަ ނަގާފައިވާ ބޮޑެތި ލޯނުތަކުގެ ލޯނު އަނބުރާ މި ދައްކަނީ މި ސަރުކާރުން. އިއްޒަތްތެރި ރައީސް، ހަމަ މިއާއެކު ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު މި ބަޖެޓާ މެދު އިންތިހާއަށް އުއްމީދު ކުރާ ވާހަކަ ދަންނަވަން. އަދި ހަމަ މި އިއްޒަތްތެރި މަޖްލިސްގެ މެންބަރުން، މެންބަރުކަން ކޮށް މިހާތަނަށް ދޫކުރާ މެންބަރުންނަށް ދެވޭ އިނާޔަތްތައް އެއީ ހަމަ ހަގީގަތުގައިވެސް މިއަދު އަޅުގަނޑުމެން މި އިނާޔަތްތައް އަލުން އިސްލާހު ކުރަން ޖެހޭ ކަމެއް ކަމުގަ އަޅުގަނޑު ދަންނަވަން. އަޅުގަނޑުމެން މި ބަޖެޓާ މެދު ދެކޭ ހުވަފެނަކީ، ކުރާ އުއްމީދަކީ، މީގެ ކުރިން ދުވަހަކުވެސް އަޅުގަނޑުމެން ބަޖެޓަކާ މެދު ނުކުރާ އުއްމީދެއް. މި ބަޖެޓާ މެދު އެންމެ ބޮޑަށް އަޅުގަނޑުމެންނަށް އުއްމީދު ކުރެވެނީ، މި ބަޖެޓުން ހަމައެކަނި ރައްޔިތުން ރުއްސަން އޮތް ބަޖެޓަކަށް ނުވާތީ. މި ބަޖެޓަކީ ހަގީގަތަށް ހަދަން ރައީސް އަމާޒު ހިއްޕަވާ ބަޖެޓަކަށް ވާތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެންބަރު. ދެން ފުރުސަތު މި އަރުވަނީ އައްޑޫ މީދޫ ދާއިރާގެ އިއްޒަތްތެރި މެންބަރު އަބްދުއްރަޙްމާން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ވަކި ސިޔާސީ ފިކުރަކަށް ބުރަނުވެ މި ބަޖެޓަށް އެއްޗެއް ދަންނަވާލެވޭތޯ ބަލާނަން. މިގޮތުން، 2025 ވަނަ އަހަރު ދައުލަތުގެ ބަޖެޓު ހުށަހެޅިފައި މިވަނީ ސްޕެކުލޭޓު ކޮށް، ނުވަތަ ސީދާ ކަންހުރި ގޮތަށްވެސް ނުހަނު ގިނަ ވާހަކަ ދެއްކޭނެ މަގުން، ތާއީދުކުރެވޭ ކަންކަމާ ނުކުރެވޭ ކަންކަން ގިނަ. މީގެ ތެރޭގައި އާމްދަނީ ހޯދުމާއި، ހަރަދު ކުޑަކުރުމަށް އެޅޭ ފިޔަވަޅުތައް ހިމެނޭ. ނަތީޖާ ނުކުންނާނެ ކަމާމެދު ސުވާލު އުފެދޭ އެތައް ކަމެއް. މި ފިޔަވަޅުތަކުން ހަމަ ޔަގީނުން ވެސް ރައްޔިތުން އަދި ސަރުކާރު ކަރުބުޑުގަ ހިތިރަހަ ދާނެކަން ޔަގީން. އަޅުގަނޑުވެސް ގަބޫލުކުރަން ރާއްޖެ މިއޮތީ އިޤްތިޞާދީ ބޮޑު އަނދަވަޅެއްގައި ކަމަށް. ނަމަވެސް މިއީ ހަމައެކަނި ސަރުކާރު، ކުރީ ސަރުކާރުގެ ވައްކަމޭ ކިޔައިގެން ފުއްދޭކަށެއް އޮތް ކަމެއް ނޫން. މިއީ ފާއިތުވި ހުރިހާ ސަރުކާރުން ވެސް ނަގާފައިވާ ރެކްލެސް ޑިސިޝަންތަކެއްގެ ނަތީޖާ. މިގޮތުން މި ފޮތުގެ ފިސްކަލް ޕޮލިސީ ތައާރަފްގައި ސާފުކޮށް ލިޔެފަ އެބައޮތް، ކޮވިޑް 19ގެ ބަލިމަޑު ކަމާއެކު ކުރިމަތިވި އިޤްތިޞާދީ ހީނަރުކަމާއި ރަޝިޔާ ޔޫކްރޭން ހަނގުރާމައިގެ ސަބަބުން ތެލުގެ އަގު ބޮޑުވުމާއި ދައުލަތުގެ ބަޖެޓާއި ބޭރު ފައިސާގެ ރިޒާވަށް ކުރި ނޭދެވޭ އަސަރުގެ ސަބަބުން ފާއިތުވި އަހަރުތައް ވެގެންދިޔައީ ދައުލަތުގެ މާލިއްޔާއަށް ބުރަބޮޑު އަހަރުތަކަށެ. މީގެ އިތުރުން ދުނިޔޭގެ ބާޒާރުގައި ތަކެތީގެ އަގު ބޮޑުވެ ގިނަ ގައުމުތަކުގެ އިންފްލޭޝަން ރޭޓު މަތިވުން ކޮންޓްރޯލް ކުރުމަށްޓަކައި މަރުކަޒީ ބޭންކުތަކުން އިންޓްރެސްޓް ރޭޓުތައް މަތިކުރުމުގެ ސަބަބުން ދައުލަތުގެ ބަޖެޓް ފައިނޭންސް ކުރުމަށް ގޮންޖެހުންތަކެއް ކުރިމަތި ކަމަށް ސާފުކޮށް ލިޔެފަ އެބައޮތް. މިކަން އަޅުގަނޑުވެސް ގަބޫލު ކުރަން. ދެން އޮތީ ކުރީ ސަރުކާރުތަކުގެ ވެރިންނާއި ބޭފުޅުން ގައުމު ދަވާލި ވާހަކަ. އެ ދަވާލި ފައިސާއެއް ވާނަމަ، އަޅުގަނޑު ހަރުއަޑުން ދިވެހި ސަރުކާރަށް ގޮވާލަން އެ ފައިސާއެއް ހޯދުމަށް. މި ދައްކަނީ ކޮވިޑް ވަގުންނާ، އެމްއެމްޕީއާރްސީ ވައްކަން ކުރި ވަގުން ފަދަ ވަގުންގެ ވާހަކަ. 2024 ވަނަ އަހަރު ބަޖެޓް ފޫބެއްދުމަށްޓަކައި ބެންކު ފަދަ ތަންތަނުން ކުރިއަށް އަހަރަށް ލިބޭނެ ކަމަށް އަޅުގަނޑުމެން ފޯކާސްޓް ކުރާ ޓެކްސްގެ ބައެއްވެސް މިވަނީ ނެގިފައި. އަދި އާމްދަނީ އިތުރު ކުރުމަށް ދުންފަތުން ނަގާ ޓެކްސް ފަދަ ކަންކަމުން ކުރާ، ދުންފަތުން ނަގާ ޓެކްސް ފަދަ ޓެކްސްތަކުން ދައުލަތަށް އެ ފޯކާސްޓް ކުރާ އަދަދު ލިބޭނެ ކަމަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އަދި ޓެކްސްތައް ދައްކާ ފަރާތްތަކުން ވޮލެންޓްރީ ކޮމްޕްލަޔަންސް ރުހިގެން އެ ޓެކްސް ދައްކާނެ ކަމަކަށްވެސް އަޅުގަނޑަކަށް ނުފެނޭ. މީގެ ސަބަބުން ފުރޭނިގެން ދައުލަތަށް ލިބެންޖެހޭ އާމްދަނީން ބޮޑު ބައެއް ގެއްލިގެންދާނެ ކަމަށް އަޅުގަނޑަށް ބެލެވޭ. ވީމާ ސަރުކާރުން މިކަމަށް ފާރަވެރިވުމަށް އަޅުގަނޑު ގޮވާލަން. ދެން އޮތީ ހަރަދު ކުޑަކުރުމަށް ސަރުކާރުގެ ކުންފުނިތައް ރިފޯމް ކުރާ ވާހަކަ އަޅުގަނޑު ހަމަ ބަރާބަރަށް ތާއީދު ކުރަން. ހަމައެކަނި ކުންފުނިތަކުގެ ނަން ބަދަލު ކުރުމާ، ކުންފުނިތައް މާޖް ކުރުމާ، އުވާލުމަކުން ނުފުދޭ. އަސްލު ކޮރަޕްޝަން އޮތީ މި ރައްޔިތުންގެ މަޖިލީހަކު ނޫން. އަޅުގަނޑުމެންނަށް މިހާރުވެސް ތަފާތު މީޑިއާތަކުންނާ އެއްޗެއް ލިބޭ މައުލޫމާތަށް ބަލާއިރު މި ކޮރަޕްޝަން އޮވެގެން މި އުޅެނީ މި ބުނާ ކުންފުނިތަކުގަޔާ ވަޒީރުންގެ ލެވެލްގަ. މިތަންތާ އިށީންނާނެ މޭޒެއް ގޮނޑިއެއް ނެތި އިންތިހާބުތަކާ ދިމާކޮށް ވޯޓު ވިއްކައިގެން، ކޮރަޕްޝަން ހިންގައިގެން މަގާމްތައް ހޯދައިގެން ތިބި މީސްމީހުން އަޅުގަނޑު މި ވަގުތުން ވަގުތަށްވެސް ވަކިކުރުމަށް ގޮވާލަން. މިގޮތުން އަޅުގަނޑު ހަމަ މިހާރުވެސް ފާހަގަ ކޮށްލަން މި ކުންފުނި ތަކުގަ އެބަ ތިބި ވައިބާ ގުރޫޕެއްގެ އައި އެމް ޕްރެޒެންޓު ޖަހައިގެން އާމްދަނީ ހޯދާ މީހުން. 12، 13 ހާސް ރުފިޔާގެ އާމްދަނީ ހޯދާ މީހުން. މިހެން ތިބި އެންމެން ވަކިކުރުމަށް އަޅުގަނޑު ހަމަ ސަރުކާރަށް އަދިވެސް އެއްފަހަރު ގޮވާލަން. އޭރުން އަޅުގަނޑުމެން ސަރުކާރުގެ މި ހަރަދު ކުރުމުގެ ސިޔާސަތާ އިހުލާސްތެރިކަން ބަލައިގަންނާނަން. ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑު އިންތިހާބުވެގެން އައިސް މިހިރީ ވޯޓު ގަނެގެން ކޮރަޕްޝަން ހިންގައިގެންނެއް ނޫން. އަޅުގަނޑުމެން ދާއިރާ ރައްޔިތުން އެއީ ނަމޫނާ ރައްޔިތެއް. އެ ރައްޔިތުން އެދެނީ ހަމައެކަނި ރަށާއި ގައުމުގެ ކުރިއެރުމަށް. އަޅުގަނޑު ވެސް ދާނީ ސާފު ސީދާކޮށް އެމަގުން. އަޅުގަނޑުގެ އަނެއް ކަންބޮޑުވުމަކީ ރަށްރަށުން އޮތީ ކޮން ކަމެއްކަން މި ބަޖެޓުގައި ބުނެދެވިފައި ނެތުން. މިއީ ސީދާ އަޅުގަނޑުމެން ފަދަ ރާއްޖެތެރޭ އެމްޕީންގެ ބާރު ކަނޑުވާލުން ކަމަށް އަޅުގަނޑު ދެކެން. ރައްޔިތުންގެ އަޑު ކަނޑުވާލުން. 2025 ވަނަ އަހަރުން ފެށިގެން މަޖިލިސް މެމްބަރަކު އެ ދާއިރާއެއްގަ އޮތީ ކޮން ކަމެއްތޯ ނޫންތޯ ބަލާ ކުރެވޭނެ ސުވާލެއް އޮތްކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. ނަމަވެސް، ކެބިނެޓުގެ ހެޔޮފުޅުން ކަމުން އެބޭފުޅުން މާލެ ނޫން އެހެން ސަރަހައްދެއް މިގައުމުގައި އޮތްކަމަށް ހަނދުމަފުޅު ބަހައްޓައިގެން ކަމެއް ކޮށްދިނިއްޔާ ވާނީ. އަޅުގަނޑުމެން މަޖިލިސް މެމްބަރުން ތިބެންޖެހޭނީ އެބޭފުޅުން އެ ބުނާ ގޮތަށް ބަޓަނަށް އޮބަންކަން އަޅުގަނޑަށް ޔަގީން. މިއީއެއް ނޫން މި މަޖިލިސް ފަންކްޝަން ކުރަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަކީ. ދެން އޮތީ މި ބަޖެޓް ގާނޫނާ ހިލާފު ކަމަށް ވެސް އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ. ސަބަބަކީ ކައުންސިލްތަކަށް ދޭން ގާނޫނުން ލާޒިމް ކުރާ 5% ބްލޮކް ގްރާންޓުގެ ބަދަލުގައި މީގެ ކަނޑައެޅިފައި މިވަނީ 3.8%ގެ އަދަދެއް، 683 މިލިއަން ރުފިޔާ މަދު އަދަދެއް. ދެން އަޅުގަނޑުމެން ސިޓީގެ މިހާރުވެސް ކުރިއަށްދަނީ އެއްކަލަ ކޮރަޕްޓް ސަރުކާރުން ހިންގަން ފަށައި، ފައިސާވެސް ހަމަޖެހި ނުވަތަ ފައިސާ ހަމަޖެހިފައި ނެތްކަމެއް. މި ސަރުކާރަށް އަހަރެއްވެގެން ދިޔައިރުވެސް އަޅުގަނޑު މި ދައްކަނީ އަޅުގަނޑުމެން ސިޓީ ރައްޔިތުންގެ ޝަކުވާ، އަޅުގަނޑުމެން ކައިރީ ކުރާ ޝަކުވާ. މި ސަރުކާރަށް އަހަރެއްވެގެން ދިޔައިރުވެސް އައްޑޫ ސިޓީއަށް ތަރައްގީގެ ނަމުގަ މޮހޮރެއް ޖެހިފަ ހުރިތަން ވެސް އަޅުގަނޑަކަށް ނުފެނޭ. ދެން ކުރަނީ ކައުންސިލުން ކުރާ ކަމެއް. އަދި އިވެނީ ހުސް ވާހަކަ. އައްޑޫ ރައްޔިތުން 5 އަހަރު ވަންދެން މި ވާހަކަ މަތީގަ ތިބެދާނެ ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. ސަރުކާރުން ކަމެއް ނުވާތާގައި އަޅުގަނޑުމެންގެ އުއްމީދު ގުޅިފައި މިވަނީ ކައުންސިލާ. އެކަނި އައްޑޫ ސިޓީ ހިތަދޫ އަވަށު އާބާދީއަކީ 17,000، ޖުމްލަ ސިޓީގެ އާބާދީއަކީ 35,000ން މަތި. ބަނދަރުތަކާއި، މަގުތަކާއި، މިސްކިތްތަކާއި، ކަރަންޓު ބިލު މިހެން ގޮސް ކައުންސިލުން ކުރަންޖެހޭ ހަރަދާއި ކަންކަން ގިނަ ކައުންސިލްތަކަށްވުރެން ބޮޑު ތަނުން ބޮޑު. ކުޅުދުއްފުށި، ތިނަދޫ، ފުވައްމުލައް ސިޓީ އެއްކުރުމުން ވާވަރަށްވުރެން އާބާދީއާއި ސަރަހައްދުވެސް ބޮޑު. މި ތިން ސިޓީއަށް 149 މިލިއަން ރުފިޔާގެ ބިޔަ ބަޖެޓެއް ލިބޭއިރު، އައްޑޫ ހަރަށުގެ މައްޗަށް އެކުލެވޭ ބިޔަ ސިޓީއަކަށް މި ލިބެނީ 100 ވަރަކަށް މިލިއަން ރުފިޔާ. މި ލިބޭ އަދަދުން އައްޑޫ ސިޓީ ކައުންސިލުގެ ރިކަރެންޓު ހަރަދު ފިޔަވާ އެހެން ކަމެއް ހަމަޖެއްސޭނެ ތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ. ކުރީ ސަރުކާރުން އަޅުގަނޑުމެން ރަށުގެ ހިއްކާ، މި ސަރުކާރުން މަޖިލިސް އިންތިހާބާ ދިމާކޮށް، ކަޑަ ޖަހާ މަސައްކަތް ފަށާފައިވާ ތަނުގެ ހިއްކަން މަސައްކަތް ފަށާފައިވާ ތަނުގެ މަސައްކަތް ވީ ހިސާބެއް އެނގޭ ބަޔަކު ނެތް. އެތަން ހިކެނީ ދިޔަވަރު ހިކޭ ގަޑީގަ އެކަނި. މީދޫގެ ރަށްގިރުމުގެ ސީރިއަސް މައްސަލައެއް އެބައޮތް. ކަމާބެހޭ ވުޒާރާއާ އަޅުގަނޑު ވާނީ މަޝްވަރާ ކޮށްފައި މިކަމަށް ހައްލެއް ލިބޭނެކަން އަޅުގަނޑަށް އެއްވެސް ފަރާތަކުން އަދި މި ބަޖެޓަކުން ވެސް ފެންނާކަށް ނެތް. ރަށުގެ އިޖްތިމާޢީ އެތައް މައްސަލައެއް. ވައްކަމާ ޑްރަގު ވިޔަފާރި، ފުލުހުންގެ ކެޕޭސިޓީއެއް ނެތް. ހެލްތް ސެންޓަރުގެ ހާލު އެހާ ދަށް، އަދި ސްޓާފުން މަދު. ރަށުން ބޭހެއް ނުލިބޭ. 2024 ވަނަ އަހަރު ބަޖެޓުގައި ހިމެނުނު އިޖްތިމާޢީ މަރުކަޒު، އިންޑޯ ސްޕޯޓްސް ކޮމްޕްލެކްސް، ފުޓުބޯޅަ ދަނޑު އަޕްގްރޭޑް، ސައިޓް މިއުޒިއަމް ވީތަނެއް ވާތަނެއް އެނގޭ މީހަކު ނެތް. ހައުސިން ސްކީމުން އައްޑޫ ސިޓީ އެހެން އެ ރަށްތަކަށް އެ ލިބޭ 3 މިލިއަން ރުފިޔާ އަޅުގަނޑުމެން އައްޑޫ ސިޓީގެ އަވަށެއް ކަމުގައިވާ ހުޅުމީދޫއަށް ނުލިބޭކަން ވެސް އަޅުގަނޑު ފާހަގަ ކުރަން. އެހެންވީމަ އަޅުގަނޑު ބަލާ މިންގަނޑުން އައްޑޫ ސިޓީ ހުޅުމީދޫއަކީ ސިޓީގެ ބައެއްވެސް ނޫން، އަޅުގަނޑުމެން މީ އައްޑޫ ސިޓީ ވިލެޖް. އެހެންވީމަ އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އަދި އިއްޒަތްތެރި ރައީސަށް ވެސް މި ކަން ބައްލަވާ ދެއްވުމަށް އެދެން. ދެން އޮތީ އަޅުގަނޑު މި ބަޖެޓަށް ވޯޓު ދޭން ރިއާޔަތް ކުރާނީ އަޅުގަނޑުގެ ދާއިރާ ރައްޔިތުންގެ ވިސްނުން ހުރި ގޮތަކަށް. އަޅުގަނޑު މި ދަނީ އެ ވިސްނުން ހޯދަމުން. ރައްޔިތުން އެދުނު ގޮތަށް އަޅުގަނޑު ބަޓަނަށް ފިއްތާނެ ވާހަކަ ދަންނަވަން. އަޅުގަނޑަށް އުފާވެރި ކަމަކީ ރައްޔިތުން އެދޭ ގޮތަށް ބަޓަނަށް ފިއްތުމުގެ ފުރުސަތު އަޅުގަނޑަށް އޮތީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ފުވައްމުލަކު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ހުސޭނަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ސަރުކާރުގެ ޕަރފޯމަންސް ރައްޔިތުން މަންދޫބުން މިނެކިރާލަން ލިބޭ މި ފުރުސަތު މި ސަރުކާރު ފާސްވެއްޖެކަން މި ފުރިހަމަ ތަފްސީލީ ބަޖެޓުން ވެސް ފެންނަން އެބައޮތްކަން އަޅުގަނޑު ވަރަށް ހާމަކަން ބޮޑުގޮތެއްގަ ދަންނަވާލަން. އާދެ، އިއްޒަތްތެރި ރައީސް، ރައްޔިތުންގެ ތިޖޫރީއަށް ނިމިދިޔަ 19 ވަނަ ރައްޔިތުންގެ އިއްޒަތްތެރި މެމްބަރުން ފާރަވެރިވެ، ރޭގަނޑު ހޭލާ ތިއްބާ، އަދި މިހާރު އެކަން ދިފާއުކޮށް، އިދިކޮޅު މެމްބަރުން ވަކާލާތު ކުރާ އިރު، ހަމަ އެކަނި ރައްޔިތުންނަށް ހެވެއް ނޭދޭ ދައްކާ ވާހަކަތަކެއްކަން އަޅުގަނޑުމެން އެންމެނަށް ވެސް އެބަ އެނގޭ. އާދެ، ހަމައެކަނި ނޭވާ ހޮޅިއަށް ބަލާލި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ރައްޔިތުންގެ ބަޖެޓުން ވަރަށް ބައިވަރު ފައިސާ އަޅުގަނޑުމެން ބޭނުންކޮށްލާފަ، ވިއްސި ވިހާލި ކޮށްލާފަ ހުރިކަން. އާދެ، ހަމަ އެހެންމެ ނިމިދިޔަ 19 ވަނަ މަޖިލީހުގެ ކޮންމެ ޖަލްސާއެއްގަ ފިނޭންސް މިނިސްޓަރު ބަޖެޓް ހުށަހަޅާފަކައެއް ނެތް. މި މަޖިލީހަށް ވަޑައިގެން ބަޖެޓް ހުށަހަޅާފަކައެއް ނެތް. އަޅުގަނޑުމެން އެންމެނަށް ވެސް އެކަން އެބަ އެނގޭ. އިއްޒަތްތެރި ރައީސް، މީގެ ކުރިން ހުށަހެޅި ބަޖެޓްތަކާ ޚިލާފަށް ވަރަށް ތަފްސީލީ ގޮތެއްގަ ލިބޭ ލޯނާ ލިބޭ ހިލޭ އެހީއާ އެހެނިހެން ކަންކަން ހިމަނާފަ ވާނީ މީގެ ކުރިން ހުށަހަޅާ ބަޖެޓްތަކަށް ވުރެން ތަފާތު ގޮތަކަށްކަން އަދި މާ ފުރިހަމަ ގޮތަކަށްކަން އަޅުގަނޑު ވަރަށް ސާފުކޮށް ދަންނަވާލަން. މި ބަޖެޓަކީ ރައްޔިތުންގެ މަންދޫބުންނަށް ފާރަވެރިވާން ފަސޭހަ ނިޒާމެއްގެ ތެރެއިން ނިމިދިޔަ ބަޖެޓްތަކާ ޚިލާފަށް ހުށަހަޅާފައިވާ ބަޖެޓެއްކަން ފާހަގަކޮށްލަން. އާދެ، އަޅުގަނޑު ކާރީގަ މިތަނުގަ ބައެއް އިދިކޮޅު މެމްބަރުން ވަރަށް ސިއްރު ސިއްރުން އެބަ ބުނޭ، އިއްބެ މި ބަޖެޓުގަ އެބަ ހުއްޓޭ ހުރިހާ ތަފްސީލެއް. މީ ވަރަށް ފުރިހަމަ ބަޖެޓެކޭ. އެކަމަކު، ތިމަންނަމެން ބޭނުމެއް ނޫނޭ އެ ވާހަކަ މި ފްލޯގަ ދައްކާކަށެއް. ނިމިދިޔަ ސަރުކާރުން ތިމަންނަމެން ވެސް ބޭނުންވަނީ މިކަހަލަ ބަޖެޓެއް ހުށަހަޅަންށޭ. އެކަމަކު، ތިމަންނަމެންގެ އޭރުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަކަށް އެކަން ކުރާކަށް ކެރިވަޑައެއް ނުގަތޭ. އާދެ، އެހެންވީމަ އެބަ އެނގޭ މިބޭފުޅުން މި ދައްކަވާ ވާހަކަޔަކީ ހަގީގަތާ ޚިލާފު އެއްވެސް އޮއްޓަރެއް ހުރި ވާހަކައެއް ނޫނޭ. ތިމަންނަމެންނަށް ބަޖެޓު ފޮތެއް ނުލިބެޔޭ، ތިމަންނަމެންނަށް ބަޖެޓު ކޮން އެއްޗެއް ނޭނގޭ ކިޔާފަ ވާހަކަ ދައްކާއިރު މިއޮތީ މި ބަޖެޓު ފޮތް. މި ބަޖެޓު ފޮތުގަ ނެތް އެއްޗެއް އަޅުގަނޑަކަށް ނުފެނޭ. މި ބަޖެޓު ފޮތް ކިޔާލަ ކިޔާލާ ހުރެވިދާނެ އެއް އަހަރު ދުވަސް ވާއިރުގަ ވެސް. ވެދާނެ މި ބޭފުޅުންނަށް އެހާ ގިނައިރު މި ބަޖެޓު ފޮތް ކިޔަން ބޭނުންވާތީވެ، ކިޔަން ވަގުތު ނަގާނެތީވެ، އެ ވާހަކަ ނުދައްކަން ބޭނުންވަނީ ކަމަށް. އިއްޒަތްތެރި ރައީސް، 2025 ވަނަ އަހަރުގެ ބަޖެޓު ބަހުސް ކުރިއަށް ދާއިރު، އަޅުގަނޑު ހިތަށް އަރާ ހަމަ މި ބޭފުޅުން މި ބަހުސާ ބެހޭގޮތުން، މި ބަޖެޓާ ބެހޭގޮތުން މިހާ ތަފްސީލީކޮށް ވާހަކަފުޅު ނުދައްކަވަނީ ކީއްވެގެން ބާއޭ؟ ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ، މި ބަޖެޓުގަ އިއްބެ، މި ބަޖެޓުގަ ނެތް އެއްޗެއް އެބައޮތޭ. އަޅުގަނޑު ދަންނަވާފިން އެއީ ކޯއްޗެއްތޯއޭ؟ ވިދާޅުވީމަ، ވިދާޅުވަނީ ކުރީގެ ރައީސުންނާއި، ކުރީގެ މަޖިލީސް މެމްބަރުންނަށް އުމުރު ދުވަހަށް ލިބޭ ބޮޑު އަދަދުގެ ފައިސާ ވެސް މި ބަޖެޓުން މަދުކޮށްލިނަމަ ހާދަހާ ރަނގަޅޭ. އެހެންވީމަ، މި މަޖިލީހުގެ ފްލޯގަ ވާހަކަ ދައްކަވާއިރުގަ، މި ބޭފުޅުން މިކަންކަމެއް ހާމައެއް ނުކުރޭ. ބިއްދޮށުގަ ފިލާ ތިބެގެން އަޅުގަނޑުމެން ކަންފަތް ކާރީގަ ސިއްރު ސިއްރުން މި ވާހަކަ ދެއްކިޔަސް މިއަކަށް ހައްލެއް ނާންނާނެ ދޮއްތޯ؟ އިއްޒަތްތެރި ރައީސް، ރައްޔިތުންނަށް ދޭ އެހީތަކޭ ބުނެ ބިލިއަނުން ހޭދަކުރަމުން ގޮސްފަވާއިރު، އެ ކުރަނީ ބޮޑެތި އިސްރާފުތޯ ނުވަތަ ރައްޔިތުންނަށް ފައިދާތޯ ބަލާލި ވެރިޔަކު އަދި ކިރިޔާ މި ފެނިގެންދަނީ. އަދި ކިރިޔާ މި ފެނިގެންދަނީ. ކުރީގެ ބޮޑެތި އިސްރާފުތައް ކުރަމުން ގެންދިޔަ ނަމަވެސް، މި ބަޖެޓުން އެކަން ހުއްޓުވާ، އެ ހޭދަ ސީދާ ރައްޔިތު މީހާގެ ޖީބަށް ފޯރުކޮށްދޭނެ ބަޖެޓަކަށް މި ބަޖެޓު ވެގެންދާނެ. އިންޝާﷲ. އިއްޒަތްތެރި ރައީސް، އެކި އެކި ވެރިކަމުން އުފަން ކުރުވާފަ ހުރި އެތައް ނިޒާމީ މައްސަލަތަކަށް އެދެވޭ ހައްލުތަކެއް ހޯދާ ދީގެން މެނުވީ، އަޅުގަނޑުމެން މިއެދޭ މިނިވަން އިންސާފުވެރި، ތިޔާގި އަދި ރައްކާތެރި ދިވެހިންގެ ރާއްޖެއާ ހަމަޔަށް ވާސިލް ވެވޭކަން އަޅުގަނޑުމެންނަކަށް ނެތް. އެކަން އަޅުގަނޑުމެން އެންމެން ވެސް ގަބޫލުކުރަން އެބަ ޖެހޭ. މި ހަގީގަތާ ކޮންމެވެސް ދުވަހަކުން ކުރިމަތިލާން ޖެހޭނެ. މިއަދު މިއީ އަޅުގަނޑުމެން ބުއްދި އިސްކޮށް، ގައުމާއި ރައްޔިތުންނަށް ހެވާ ލާބަޔާ މަންފާއަށްޓަކާ މަސައްކަތް ކުރަންވީ ވަގުތު ކަމަށް އަޅުގަނޑު ތިޔަ ހުރިހާ އިއްޒަތު މެމްބަރުންނަށް ގޮވާލަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ނިސްބަތުން ބަލާއިރު، ކުރާ ހަރަދު ދުނިޔޭގެ އެންމެ ކުރިއަރާފަވާ ހަތް ގައުމުގެ ހަރަދާ އެއްވަރު ގާތްގަނޑަކަށް. 2023 ވަނަ ފެށިގެން އެ ގައުމުތަކަށް ވުރެން ވެސް ބޮޑު. އަޅުގަނޑުމެން މި ކުދި ކުދި މި ކުޑަ ޖަޒީރާގެ ހަރަދުގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. ފައިސާ ވީ ކޮންތާކުތޯ؟ އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ނިމިދިޔަ ސަރުކާރުން ކަންކަން ކުރީ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އިއްޒަތްތެރި ރައީސް، 2025 ވަނަ އަހަރުގެ ބަޖެޓު އަމާޒުކޮށްފަ ވާތަން އަޅުގަނޑަށް މި ފެންނަނީ، ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަން އިސްކޮށް ނަތީޖާ ފެންނާނެ ބަޖެޓެއްގެ ގޮތުގަ. ގެދޮރުވެރިކަމަށް އެންމެ ބޮޑު އަމާޒެއް ސިއްހަތާ ތައުލީމު އަދި އިޖްތިމާޢީ ކަންކަން މީގަ ހިމަނާފަވާކަން ވަރަށް ބޮޑަށް އަޅުގަނޑު ފާހަގަކޮށްލަން. އިއްޒަތްތެރި ރައީސް، ވޭތުވެދިޔަ 5 އަހަރު ބޯހިޔާވަހިކަމަށް ޖުމްލަ 1.6 ބިލިއަން މި ބޭފުޅުން ހަރަދު ކުރައްވާފަ ވަނީ. މުޅި 5 އަހަރެއްގަ 1.6 ބިލިއަން. މި ސަރުކާރުގަ 2025 ވަނަ އަހަރުގެ ބަޖެޓުން އެކަނިވެސް 2.8 ބިލިއަން ރުފިޔާ ބޯހިޔާވަހިކަމަށް، ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ހައްލުކޮށްދިނުމަށްޓަކާ މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ބަޖެޓުގަ ހުށަހަޅުއްވާފައިވާކަން އަޅުގަނޑު އުފަލާއެއްކޮށް ފާހަގަކުރަން. މިއީ ރައްޔިތުންނަށް ކުރާ ހެޔޮ ވެރިކަމަކީ. މިއީ ރައްޔިތުންނަށް ކޮށްދޭ ހެޔޮ ވެރިކަމަކީ. އިއްޒަތްތެރި ރައީސް، ތައުލީމީ ދާއިރާއަށް ބަލާލާއިރުގަ މި ބޭފުޅުން ވިދާޅުވަނީ، މިއަދުގެ ލޯނު ދީފަ ތިބި ސްޓޫޑެންޓުންނަށް ލޯނު ނުލިބޭ ވާހަކަ، އެ ފައިސާ ނުލިބޭ ވާހަކަ. ކަނޑައެޅިގެން އިތުރުފުޅު ހައްދަވަމުން އެ ގެންދަވަނީ. އިއްޒަތްތެރި ރައީސް ބައްލަވާލައްވާ. ދަރިވަރުންގެ ލޯނު ސްކީމަށް އެކަނިވެސް 768 މިލިއަން، 8 ބިލިއަން މި ބަޖެޓުގަ ޖަހާފަ އެބަހުރި. 8 މިލިއަން ބަޖެޓުގަ ޖަހާފަ އެބަހުރި. އާދެ، 176 މިލިއަން ފްރީ ޑިގްރީގެ ގޮތުގަ މި ބަޖެޓުގަ ހިމަނާފަ ހުރިކަން ފާހަގަކޮށްލަން. އަދި ސްކޫލާއި ޔުނިވަރސިޓީތައް އިމާރާތް ކުރުމަށްޓަކާ 419 މިލިއަން މި ބަޖެޓުގަ ޖަހާފަ ހުރިކަން ފާހަގަކޮށްލަން. މިއީ ނޫންތޯ ހެޔޮ ވެރިކަމަކީ؟ ސިއްހީ ދާއިރާއަށް ބަލާލާއިރުގަ 8251 މިލިއަން މި ބަޖެޓުގަ ހިމަނާފަ ހުރިއިރުގަ، 3246 މުވައްޒަފުންނަށް ހިނގާ ހަރަދު. އާދެ، މުވައްޒަފުންގެ މުސާރަ މީގަ ވެސް އެންމެ ބޮޑު އެކެއްޗަކަށް މިއޮތީ. ހަމަ އެއާއެކު ކެންސަރ ހޮސްޕިޓަލެއް އަޅަން 62 މިލިއަން މީގަ ޖަހާފަ ހުރިއިރުގަ ކެންސަރު ބަލީގަ މި ގައުމުގަ ތިބި އެ ތަހައްމަލް ކުރަމުން ދާ ބޭބޭފުޅުންނަށް ކޮބާތޯ މިދިޔަ ސަރުކާރުތަކުން ހޯއްދަވާ ދެއްވި ރަނގަޅު ހިދުމަތެއް؟ ކޮބާތޯ އެބޭފުޅުން ގޮސް ހަމަ އިންޑިއާގެ ހޮސްޕިޓަލްތަކަށް ގަނޑަތަޅަން ޖެހެނީ އިއްޒަތްތެރި ރައީސް؟ މީނުންތޯ އަޅުގަނޑުމެންގެ ތި ވިދާޅުވާ ރައްޔިތުންނަށް ހެޔޮ ވެރިކަމެއް ކޮށްދޭން، އާ ބޭބޭފުޅުންނަށް ނުވި ކަންތައްތައް ކޮށްދޭން މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިސްނަންގަވާގެން ކޮށްދެއްވަން ބަޖެޓުގަ ހިމެނެއްވީމަ މި ވިދާޅުވަނީ ނޫނެކޭ، ނޫނެކޭ، ބަޖެޓުގަ ނެތޭ އެއްވެސް އެއްޗެއް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން އެބަޖެހޭ ތެދު ބަހުން ވާހަކަ ދައްކަން، ރައްޔިތުންނަށް އޮޅުވާލުމުގެ ބަދަލުގަ ރައްޔިތުންނަށް ރަނގަޅު އިންފޮމޭޝަން ދޭން، އަދި ރައްޔިތުންނަށް ފައިދާ ހުރި ކަންތަކުގަ އަޅުގަނޑުމެން އެއްބާރުލާ އެ މަސައްކަތް އަޅުގަނޑުމެން އެބަޖެހޭ ކުރަން. އިއްޒަތްތެރި ރައީސް، މިއަދުގެ ސަރުކާރުން ބޯހިޔާވަހިކަމަށް ހައްލު ގެނެސްދޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން މި ބަޖެޓުން އަޅުގަނޑުމެންނަށް އެބަ ފެންނަން. އަދި ހަމަ އެއާއެއްކޮށް ރައްޔިތުންގެ އާސަންދަ މިހާރު ކަނޑާލާފިޔޭ. އުމުރުން ދުވަސްވީ ބޭފުޅުންނަށް ދޭ އިނާޔަތްތައް ކަނޑާލާފިޔޭ. އިއްޔެގަ ވެސް އަޅުގަނޑު ކާރީގަ މިތާ އަޅުގަނޑުމެންގެ އިދިކޮޅު އެމްޑީޕީ މެމްބަރަކު ވިދާޅުވަނީ، އިއްބެ އަޅުގަނޑުމެންނަށް އެނގޭ ތިމަންނަމެންނަށް އެ ކަނޑާނުލާކަން. އެކަމަކު މިއަދު ރައްޔިތުން ރުޅިއަރުވާލެވޭނީ އެ ވާހަކަ ވެސް ދައްކާގެނެއް ނޫން ހެއްޔޭ؟ މީ މި ބޭފުޅުންގެ ތެދުވެރިކަން ހުރި މިންވަރު. އާދެ، މި ބަޖެޓުގަ ހިމަނާފަ، ބަޖެޓުގަ ކަންކަން ހިމަނާފަ ވާއިރުގަ މިހާރު އެއްވެސް މެމްބަރަކު ސަލާން ޖަހަން ނުޖެހޭ ގޮތަށް މި ބަޖެޓު ބައްޓަންކޮށްފަ ހުރިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އާދެ، ކުރީގަ ގަދަ މެމްބަރު ނުވަތަ ވަރުގަދަ މެމްބަރު ނުވަތަ ބާރުގަދަ މެމްބަރު ވަކި ކަމެއް ވަކި ރަށަކަށް ކޮށްދޭން ބޭނުން ވީމަ، އެކަން ކުރާ އުސޫލުން އޮންނަ އޮތުން މި ބަޖެޓުގަ މިއޮތީ ބަދަލުކޮށްލާފަ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުތައް ފުއްދޭނީ ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންވާ ގޮތަކަށް، ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންވާ، ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ ހުރި ކަންކަން ކުރެއްވޭނީ ރަނގަޅު ބަޖެޓެއް. މިކަހަލަ، މިފަދަ ބަޖެޓެއް އޮވެގެން ނޫނިއްޔަކާ އެކަންކަމެއް ނުކުރެވޭނެ. އަޅުގަނޑުމެން ކޮންމެ މެމްބަރަކު ތިމަންނަގެ ރަށަށް ވަކި ކަމެއް ކޮށްދޭށޭ ބުނީމަ، އެކަންކަން ބަޖެޓުގަ ޖަހާގެން ދިޔާމަ، އެންމެ ފަހުން ނިމިދާއިރުގަ އެއްކަމެއް ވެސް ނުވޭ. އަތޮޅެއްގެ ތިން ހަތަރު މެމްބަރުން ތިބޭއިރުގަ ކޮންމެ މެމްބަރަކު ބޭނުންވާނެ ވަކި ކަންތަކެއް ކުރަން. ހުރިހާ ކަމެއް ބަޖެޓުގަ ޖަހާގެން ދަނީ. އަހަރު ނިމޭއިރުގަ އެއްކަމެއް ވެސް ނުކުރެވި އޮންނަނީ. އާދެ، އެއާ ހިލާފަށް އަޅުގަނޑުމެންނަށް މި ބަޖެޓުން މި ފެންނަނީ، މި ބަޖެޓުން ފެނިގެން ދަނީ އެ ބަޖެޓުގަ ހިމަނާފަ ހުރި ކަންތައްތައް މި އަހަރު ނިމޭއިރަށް ކަންކަން ކުރެވޭނެކަން، އަދި 5 އަހަރެއްގެ ތެރޭގަ އިންޝާﷲ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އެއް އަމާޒަކީ ބޯހިޔާވަހިކަމަށް ވެފަ، އެ ބޯހިޔާވަހިކަމުގެ ހައްލު މުޅި ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ފޯރުކޮށްދެވޭނެ އިންޝާﷲ. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަކަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ މަނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސްނީ މުބާރިކް. بسم الله الرحمن الرحيم. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، 2025 ވަނަ އަހަރަށް ލަފާކޮށް މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހަޅާފައިވާ ބަޖެޓާ ގުޅޭ ގޮތުން އަޅުގަނޑުވެސް ބައެއް ކަންކަން ފާހަގަކޮށްލަން ބޭނުންވޭ. ކުރިއަށް އޮތް އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓަކީ ގައުމުގެ މިސްރާބު ހިފާފައިވާ ގޮތް ވަޒަންކޮށްލަދޭ ވަސީލަތެއް. ދައުލަތަށް ލިބޭނެ ކަމަށް އަންދާޒާ ކުރާ އާމްދަނީއާ އެ އާމްދަނީ ހޯދާނެ ގޮތާ އެ އާމްދަނީ ހަރަދު ކުރެވޭނެ ކަންކަމާ އެ ހަރަދު ކުރުމުން ގައުމުގެ ތަރައްގީގަ ހާސިލް ކުރެވޭނެ ކަންކަން ވަޒަންކޮށްދޭ ވަސީލަތެއް. 2025 ވަނަ އަހަރަށް ލަފާކޮށް މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހަޅާފައިވާ 57.6 ބިލިއަން ރުފިޔާގެ މި ބަޖެޓަކީ އުއްމީދީ ބަޖެޓެއް. އާމްދަނީގެ ގޮތުގަ ހިލޭ އެހީ ހިމެނޭ ގޮތަށް 39.8 ބިލިއަން ރުފިޔާ ލިބޭނެ ކަމަށް އަންދާޒާ ކޮށްފަވާއިރު، އާމްދަނީ އިތުރުކުރުމަށް ހިމަނާފައިވާ ކަންތައްތަކަށް ބަލާއިރު، ސީދާ ރައްޔިތު މީހާއަށް ތަކުލީފަކަށް ނުވާނެ ގޮތަށް އާމްދަނީ އިތުރުކުރުމަށް ނިންމާފައިވާކަން ފާހަގަކުރަން. ބަޖެޓުގެ ތަފްސީލަށް ބަލާއިރު، ގައުމުގަ ހުރި ބޮޑެތި މައްސަލަތައް ހައްލުކުރުމަށް އަމާޒު ހިފާފަވާކަން އެނގޭ. އިޖްތިމާޢީ ގިނަ މައްސަލަތަކެއްގެ ފެށުމަކީ ބޯހިޔާވަހިކަން. ކުޑަ ތަންކޮޅެއްގަ ގިނަ ބަޔަކު އުޅެން ޖެހުމުގެ ސަބަބުން ނުކުންނަ އިޖްތިމާޢީ ގިނަ މައްސަލަތަކެއް. ކުށުގެ ވެއްޓަށް ގިނަ ކުދިންތަކެއް ޅައުމުރުގަ ހުށަހެޅިގެންދާ މައިގަނޑު ސަބަބަކީ އެއީ. އެހެންކަމުން އަޅުމެން އިޖްތިމާޢީ މި މައްސަލަތަކަށް ހައްލު ހޯދުމަށްޓަކާ އަމާޒު ހިފަން ޖެހެނީ ބޯހިޔާވަހިކަމާ ހިސާބު. ބޯހިޔާވަހިކަމަށް މި ބަޖެޓުން ހާއްސަ އިސްކަމެއް ދީފައިވާތީ އުފާކުރަން. ޕީއެސްއައިޕީގެ އާ މަޝްރޫޢުތަކަށް ބަލާއިރު، އަލަށް ފަށާ ޕީއެސްއައިޕީ މަޝްރޫޢުތަކުގެ 50% ބޯހިޔާވަހިކަމަށް ހާއްސަކޮށްފަވޭ. 1.5 ބިލިއަން ރުފިޔާގެ މަޝްރޫޢު ހިންގުމަށް ބަޖެޓްކޮށްފަވޭ. އޭގެ އިތުރަށް 1.5 ބިލިއަން ރުފިޔާގެ އާ މަޝްރޫޢު ބޯހިޔާވަހިކަމުގެ ހިންގުމަށް ބަޖެޓްކޮށްފަވޭ. އޭގެ އިތުރަށް 1 ބިލިއަން ރުފިޔާގެ ފައިނޭންސިން ސްކީމެއް މިވަނީ ހިމަނާފަ. މިހާރުވެސް އެވަނީ ބޯހިޔާވަހިކަމަށް ހައްލު ގެނައުމަށް މިދެންނެވި އިސްލާމިކް ފައިނޭންސިން ސްކީމް ތައާރަފްކޮށް، 5%ގެ އެޑްމިނިސްޓްރޭޓިވް ޗާޖަސްއާއެކީ އެ ސްކީމަށް އެޕްލައި ކުރުމުގެ ފުރުސަތު ހުޅުވާލެވިފަ. މިއީ ހަގީގަތުގަ ވަރަށް ރަނގަޅު ނިންމުމެއް. އަޅުމެންގެ ގައުމުގެ މުސްތަގްބަލަށްޓަކާ އަޅާފަވާ ވަރަށް ފުރިހަމަ ފިޔަވަޅެއް. މީގެ ކުރިން ކަންވަމުންދާ ގޮތަކީ، އަޅުންގެ ދާއިރާ ހިމެނޭ ގޮތުން އަދި ރާއްޖޭގެ ގިނަ ރަށްތަކަކަށް ބަލާލި ކަމުގަ ވިޔަސް، އަޅުމެންނަށް ފެނިގެން ދާނެ ގެވަޅެއް ނުވަތަ ބިމެއް ލިބިގެން އެބަދޭ، ކައިވެނިކޮށް ދަރިން ލިބުނީމަ އާއްމުގޮތެއްގެ ޝަރުތު ހަމަވެގެން ގެވަޅު ނުވަތަ ބިން ލިބިގެން މިދަނީ. އެ ލިބޭ އާމްދަނީން އެތަނުގަ ގެދޮރު ބިނާކުރެވޭނެ ތަނަވަސްކަމެއް ނުހުރޭ. އެހެންކަމުން އުޅެން ޖެހެނީ މައިންބަފައިންގެ ގޭގަ އާއިލާ އެހެން މީހުންނާ އެކީގަ ތޮއްޖެހިގެން. މީގެ ސަބަބުން އިޖްތިމާޢީ ގިނަ މައްސަލަތަކެއް ނުކުންނަމުންދޭ. ލިބިފައިވާ އަމިއްލަ ބިމުގަ އިމާރާތެއް ކުރެވޭ ވަރު ވަނީ ދަރިން ލިބި، އެ ދަރިން ޒަވާޖީ ހަޔާތެއް ފަށާ ފަހުން، 20، 25 އަހަރު ފަހުން. ހައްލު ކުރަންވީ މި މައްސަލަތައް. މި މައްސަލަތައް ހައްލު ކުރެވިގެން އަމިއްލަ ދިރިއުޅުމަކަށް، އަމިއްލަ ބޯހިޔާވަހިކަމަކަށް ޒުވާނުންނަށް ޒަވާޖީ ހަޔާތެއް ފަށާ ހިސާބުން ދެވޭ މިންވަރަށް އަޅުމެން އެކަން ބަދަލުކޮށްފިނަމަ، މި ގައުމު ތަރައްގީގެ ކުރިއަރާ ދާނެ. ގައުމުގަ ހުރި ބޮޑެތި މައްސަލަތަކަށް ހައްލު ލިބިގެން ދާނެ. މި ބަޖެޓުގަ މިކަމަށް އިސްކަން ދީފަ އޮތުމުން އެކަން އަޅުގަނޑު ހަމަ އުފަލާއެކު ފާހަގަކުރަން. ހަމަ އެއާއެކީގަ ސިއްހީ ދާއިރާއަށް އާ މަޝްރޫއުތަކަށް 221.7 މިލިއަން ރުފިޔާ ބަޖެޓް ކުރެވިފަވޭ. އަޅުގަނޑު މި ފާހަގަކުރަނީ މިހާރު ހިނގަމުންދާ މަޝްރޫއުތަކުގެ އިތުރަށް މުޅިން އަލަށް ފަށާ މަޝްރޫއުތައް. މީގެ ތެރޭގަ ކެންސަރު ބައްޔަށް ހާއްސަ ހޮސްޕިޓަލެއް އެޅުމަށް ބަޖެޓް ކުރެވިފަ ވާކަން އުފަލާއެކީގަ ފާހަގަކުރަން. މި ރާއްޖޭގަ ގިނަ އަދަދެއްގެ ބަޔަކު ކެންސަރު ބަލީގެ ވޭން ތަހައްމަލް ކުރަމުންދޭ. އަވަށްޓެރި ގައުމުތަކަށް ގޮސްގެން ވަރަށް ދަތި ހާލުގަ އެ ފަރުވާ ހޯދުމަށް ކުރަމުންދާ މަސައްކަތް އަޅުމެން ގިނަ ބަޔަކު ހަމަ ފެނިގެންދާނެ، ތަކްލީފްތަކެއް އުފުލަމުންދާތަން އަޅުމެންނަށް ފެނިގެންދާނެ. މި ވޭތުވެދިޔަ ތަނުގަ މި ތަކްލީފްތައް ހައްލުކުރުމަށް މަސައްކަތް ކޮށްދީފަވާތަނެއް ފެނިގެނެއް ނުދޭ. އިއްޒަތްތެރި ރައީސް، މިއަދު ފެނިގެން މިދަނީ ހެޔޮ ވެރިކަމެއް ކުރެއްވުމުގެ އަމާޒުގަ އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ހުންނެވި މަންޒަރު. ރައްޔިތުންގެ އިހްސާސްތައް ދެނެ އެކަމަށް ހައްލެއް ހޯދުމަށް އެ މަސައްކަތް ކުރައްވާތަން. އެހެންކަމުން މިއީވެސް މި ބަޖެޓްގެ ތެރެއިން އަޅުގަނޑަށް ފާހަގަކުރެވޭ ކަމެއް. ހަމަ އެއާއެކީގަ ވައިގެ ބަނދަރުތަކާ މަގުތައް ހެދުމާ ފެނާ ނަރުދަމާއާ ބިން ހިއްކުމަށް ހާއްސަ ކުރެވިފަ ބަޖެޓް އަދަދުތައް ކަނޑައެޅިފަ އެބަހުރި. މުޅިން އަލަށް ފެށުމަށް ބަޖެޓް ކުރެވިފަ އެބަހުރި. ދެން މި ބަޖެޓުން އަޅުގަނޑަށް ހަމަ އިތުރަށް ފާހަގަކުރެވެނީ އިޖްތިމާޢީ ދުޅަހެޔޮކަމަށް އެޅުމަށް ނިންމާފައިވާ ހަރުދަނާ ފިޔަވަޅުތައް. ތެލާ، ކަރަންޓާ، ކާޑާ، ނަރުދަމާ ޔުނިވަރސަލް ސަބްސިޑީތަކުގެ ބަދަލުގަ ޓާގެޓް ސަބްސިޑީއަށް އަމާޒު ހިފާފައިވާތީ. ވެލްފެއާ ނިޒާމްގެ ތެރެއިން އެހީ ފޯރުކޮށްދިނުމުގަ އެކަމަށް ބޭނުންޖެހިފައިވާ މީހުންނަށް ޓާގެޓްކޮށް އެހީ ފޯރުކޮށްދޭ ގޮތަށް ބަދަލު ގެންނަން ސަރުކާރުން ނިންމަވާފައިވާތީ. ސަބްސިޑީސް ދިނުމުގަ އަދި ވެލްފެއާ އެހީ ދިނުމުގަ ހުރިހާ ރައްޔިތުން އެއްހަމައަކުން ސަބްސިޑީސް އަދި ވެލްފެއާ އެހީ ދެމުން ދިޔުމަކީ ދުނިޔޭގެ އެއްވެސް ގައުމެއްގަ ކަން ކުރަމުން ދިޔަ ދާ އުސޫލެއް ނޫން. އަދި އެއީ ދުރު ރާސްތާއަށް ބަލާއިރު ދައުލަތަކަށް ކުރެވޭނެ ކަމެއް ވެސް ނޫން. ދުނިޔޭ ގައުމުތަކަށް ބަލާއިރު ތެލާ ކަރަންޓަށް ދޭ ސަބްސިޑީސްތައް ވަނީ ޑައިރެކްޓް، އިންޑައިރެކްޓް ނިޒާމްތަކުގެ ބަދަލުގަ ޓާގެޓެޑް ޑައިރެކްޓް ސަބްސިޑީ ނިޒާމްތަކަށް ބަދަލުކޮށްފަ. އިންޑޮނޭޝިއާގަ ތެލުގެ ސަބްސިޑީ އިންޑައިރެކްޓް ނިޒާމަކުން ޓާގެޓެޑް ޑައިރެކްޓް ސަބްސިޑީ ނިޒާމަކަށް 2008 ވަނަ އަހަރު ވަނީ ބަދަލުކޮށްފަ. އަދި އަވަށްޓެރި އިންޑިއާގަ 2011 ވަނަ އަހަރު ވަނީ ތެލުގެ ސަބްސިޑީ އުވާލާ، ޕަވަޓީ ލައިނުން ދަށުގަ ވާ ފަރާތްތަކަށް ޓާގެޓްކޮށް ކޭޝް ޓްރާންސްފާ ދޭން ފަށާފަ. ދައުލަތުން ފޯރުކޮށްދެމުންދާ ސަބްސިޑީސްތައް ޑައިރެކްޓް ސަބްސިޑީ ދޭ ނިޒާމަކަށް ބަދަލުކުރުމަކީ ދުނިޔޭގެ މާލީ އިދާރާތަކުން މީގެ އެތައް އަހަރެއް ކުރިން ދެމުންދާ ލަފައެއް. އަދި އެކަން އެމަގުން ކުރުމަށް އެމްޑީޕީ ވެރިކަމުގަވެސް މަސައްކަތްތަކެއް ކުރިކަން އަޅުމެންނަށް ފެންނަން އެބަހުރި. ނަމަވެސް ގައުމީ މަސްލަހަތު އެއްފަރާތް ކުރީ ސިޔާސީ މަގްސަދުތަކެއް ހާސިލް ކުރުމުގެ ބޭނުމުގަ. މިއަދު ފެނިގެން މިދަނީ ގައުމީ މަސްލަހަތު އިސްކުރާތަން. އަންނަން އޮތް ޖީލަށް އަޅުމެން މި ގައުމު ވާސިލްކޮށްދޭން ޖެހޭ. ގައުމު މިނިވަންކަމާއެކީ ވާސިލްކޮށްދިނުމަކީ ހަމައެކަނި އަސްކަރީ ބާރެއްގެ މިނިވަންކަމުން ނެތި ވާސިލްކޮށްދިނުމެއް ނޫން. އަޅުމެން އިޤްތިޞާދީ މިނިވަންކަމާއެކީގަ ގައުމު އަންނަން އޮތް ޖީލަށް ވާސިލްކޮށްދޭން ޖެހެނީ. އެކަމަށްޓަކާ މިއަދު އަޅުމެން ހިތި ބޭހެއް ބޮއެގެން ވިޔަސް، އަޅުމެންގެ ގައުމުގެ އިޤްތިޞާދު ރަނގަޅުކުރަން އެބަޖެހޭ. މިއާއެކީ އަޅުން ދަންނަވާލަން ބޭނުންވަނީ، މިގެނެވޭ ބަދަލުތަކުން އާއްމު ރައްޔިތު މީހާޔަށް ގެއްލުން ނުވާނެ ގޮތަށް އެކަން ޓާގެޓް ކުރެވިފަ ވާކަން ވަރަށް ސާފުކޮށް އަޅުމެންނަށް ފެންނަން އެބައޮތޭ. އެ ސަބްސިޑީސް ބޭނުންވާ މީހުންނަށް ސަބްސިޑީސް ދިނުމަށްޓަކާ ދައުލަތުގެ ބަޖެޓުގަ ގޭބީސީތަކަށް ޓާގެޓްކޮށް ކޭޝް ޓްރާންސްފާ ދިނުމަށް 900 މިލިއަން ބަޖެޓް ކުރެވިފަ އެބަވޭ. އެހެންކަމުން މީގެން ނިކަމެތި މީހާ ބިކަވެގެން ދާ ހާލަތެއް ނާންނާނެ. އަޅުމެންގެ އިދިކޮޅު ފަރާތްތަކުން ދައްކަމުންދަނީ އެއްވެސް އަސްލެއް ނެތް ވާހަކަތަކެއް. މިއީ މި ގައުމާ މެދު ފުންކޮށް ވިސްނާފި ކޮންމެ މީހަކު އުފަލާއެކީ މި ނިންމުންތައް ބަލައިގަންނާނެ. ގައުމީ ވިސްނުމަކުން ވިސްނަވާ ކޮންމެ މީހަކު އެކަން ބަލައިގަންނާނެ. މިއީ ގައުމީ ވަންތަ ނިންމުމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ދެން އޮތީ ބަޖެޓާ ގުޅޭ ގޮތުން އުފައްދާ ސުވާލު. ބަޖެޓުގަ ދާއިރާއަށް އޮތީ ކޮން ކަމެއްހޭ؟ ތިޔަ ރަށަށް އޮތީ ކޮން ކަމެއްހޭ؟ މި ސުވާލު. މި ބަޖެޓު ފޮތުގަ މި ތަފްސީލްތަކެއް ނެތްކަމަށް ބުނެ އުފައްދަމުންދާ ސުވާލު. އަޅުގަނޑުވެސް އޮތީ ސުވާލެއް. 2021، 2020، 2021، 2022، 2023ގަ ބަޖެޓު ފޮތުގަ ދާއިރާގެ ތަރައްގީގެ މަޝްރޫއުތަކެއް ހިމަނާފަ އެބަހުރި. ރަށްތައް ވަކިވަކިން އެކި އެކި ޕްރޮޖެކްޓްތައް ހިމަނާފަ އެބަހުރި. އެކަމުން ބަޖެޓް ފޮތުގަ އެ ނަންތައް ޖަހާފަ ހުރީމަ، ރައްޔިތު މީހާގެ އުފަލެއް ލިބުނިއްޔާ ލިބުނީ. ދާއިރާގެ މެމްބަރަށް ހިތްހަމަޖެހުމެއް ލިބުނިއްޔާ ލިބުނީ. އެހެން ނަމަވެސް، އޭގެ ތެރޭގަ ގިނަ މަޝްރޫއުތައް ހުރީ ނުފެށި. ފެށުނު މަޝްރޫއެއް ވެއްޖިއްޔާ ހުރީ ފިނިހަކަ ދުވެލީގަ، ނިމިފައި އެއްވެސް ކަމެއް ނެތް. އިސްތޭ ރައީސް، އެގޮތަށް އެ މަޝްރޫއުތައް ބަޖެޓުގަ ވަކިވަކިން ޖަހާކަށް އަޅުގަނޑު ބޭނުމެއް ނޫން. ބަޖެޓުގަ ވަކިވަކި މަޝްރޫއުތަކެއް ކޮންމެ ރަށަކަށް ޖަހައިގެން، އެކަށީގެން ނުވާ އަދަދުތަކެއް ޖަހައިގެން، ރައްޔިތު މީހާއަށް އުފަލެއް ދޭކަށް އަޅުގަނޑު ބޭނުމެއް ނުވޭ. އަދި ބަޖެޓު ފޮތުގަ އޮންނާނީ މަޝްރޫއު ޖަހާފައޭ ކިޔާ މޭގަ އަތްޖަހާފަ އަޅުގަނޑުމެން ބުނާކަށް އެއޮތީ ބަޖެޓު ކޮށްފައޭ ބުނާކަށް އަޅުގަނޑު ބޭނުމެއް ނޫން. އިސްތޭ ރައީސް، އަޅުގަނޑު ބޭނުންވަނީ ނަމެއް ނޫން، ކަން ވާން. އަޅުގަނޑު ދާއިރާއަށް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެވަޑައިގެންނެވި ވައުދުތައް އެހެރީ ފެންނަން. މި ބަޖެޓް އަމާޒު ހިފާފަ ހުރީ އެ ވައުދުތައް ފުއްދުމަށް. އެ ވައުދުތައް އިންޝާﷲ ފުއްދާތަން ފެނިގެން ދާނެ. މި 5 އަހަރު ތެރޭގަ އަޅުމެންގެ ދާއިރާއަށް ވެފަވާ ވައުދުތައް ފުއްދާނެ. 2021 ވަނަ އަހަރު ބަޖެޓް ކުރެވިގެން، 22 ވަނަ އަހަރު، 23 ވަނަ އަހަރު ބަޖެޓް ކުރެވިފަ އެބަވޭ މަނަދޫގަ ހޮސްޕިޓަލް އިމާރާތް، އާ ހޮސްޕިޓަލް އިމާރާތް އެޅުން. މިހާތަނަށް އިމާރާތް އެޅިފައެއް ނެތް. ބަޖެޓް ކޮށްގެން ލިބުނު އުފަލެއް ކޮބާތޯ؟ ހައުސިން މަޝްރޫއު ހިންގުމަށް ބަޖެޓް ކޮށްފަ އެބައޮތް. ނަރުދަމާ، މި މަގު ހެދުމަށް ބަޖެޓް ކޮށްފަ ނަމެއްގަ އެކަން ފަށާފަ އެބަހުރި. އެހެންނަމަވެސް މިއިން އެއްވެސް ކަމެއް ކުރެވިފައެއް ނެތް. މިގޮތަށް ބަޖެޓް ފޮތުގަ މަޝްރޫއުތައް ހިމަނުމުގެ ބޭނުމެއް ނެތް. އޭގެ ބަދަލުގަ އެކަންކަން ހާސިލް ވާނެ ގޮތަށް އެކަން ކުރުން. މިއަދު ސަރުކާރުން ހުށަހަޅާފަ މިވާ ބަޖެޓަށް ބަލާއިރު، އަޅުމެންނަށް ފެނިގެން މިދަނީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެވަޑައިގެންނެވި ވައުދުތަކާ އެއްގޮތަށް ރާއްޖޭގެ އެއްވެސް ރަށެއް ބާކީ ނުކޮށް، އެ ތަރައްގީގެ މަޝްރޫއުތައް ހިންގުމަށް ބަޖެޓް ކުރެވިފަ ވާތީ. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ދާއިރާގެ ރައްޔިތުންނަށް ޔަގީންކަން ދޭން ބޭނުންވަނީ، މަނަދޫއަށް، މާފަރަށް އަދި ލަންދޫއަށް ވެވަޑައިގެންނެވި ވައުދުތައް މި ބަޖެޓްގެ ތެރެއިން ހާސިލް ކުރުމަށް މަސައްކަތް ކުރާނެ. ސަރުކާރުން އިސްކަން ދޭނެކަން އަދި އެކަމަށް އަޅުގަނޑުވެސް ވަކާލާތު ކުރާނެކަން، އިރާދަކުރެއްވިއްޔާ އެ މަޝްރޫއުތައް ކާމިޔާބުކަމާއެކީ މި ސަރުކާރުން ނިންމާނެ ކަމުގެ ޔަގީންކަން. އިސްތޭ ރައީސް، އެއާ އެކީގަ މި ފޮތުގަ ބައެއް ކަންކަން ހިމަނާފަ ނުވާތީ ކަމަށް ބުނެ ބައެއް އިދިކޮޅު ފަރާތްތަކުން އެބަ ފާޑު ކިޔަމުންދޭ. އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ ފޮތް ނުކިޔަންޏަކާ އެ ތަފްސީލެއް ނުފެންނާނެ، ފޮތް ކިޔާލީމަ އެ ތަފްސީލްތައް ފެންނާނެ. ފަހަރެއްގަ ވެދާނެ އެ ނުފެނިގެން އެއުޅޭ ތަފްސީލްތަކަކީ ގެއްލުމުގެ ބަދަލު ދިނުމަށް ހިމަނާފަވާ ބަޖެޓް އަދަދުގެ ކުޑަވީމަ އެކަންކަން. މި ސަރުކާރުން ސެޓަލްމަންޓް ކޮމިޓީއެއް ރައީސް އޮފީހުގަ ހަދާފައެއް ނޯންނާނެ. ގެއްލުމުގެ ބަދަލު އާއިލާގެ މީހުންނަށް، ގާތް މީހުންނަށް ދޭ އުސޫލުތަކެއް ނޯންނާނެ. މި ބަޖެޓަށް ބަލާލީމަ އަޅުމެންނަށް އެކަން ފެނިގެން ދާނެ. 2023 ވަނަ އަހަރު 466 މިލިއަން ރުފިޔާ ގެއްލުމުގެ ބަދަލުގެ ގޮތުގަ ދިނުމަށް ބަޖެޓުކޮށް އެ ފައިސާ ވަނީ ގާތް މީހުންނާ، އޭރުގެ ސަރުކާރުގެ ގާތް މީހުންނަށް ބަހާލާފަ. ރައީސް އޮފީހުގަ ހަދާފައި ސެޓްލްމަންޓް ކޮމިޓީއަކުން ނިންމާގެން ގާތް މީހުންނަށް ބަހާލާފަ. އެހެންނަމަވެސް، މިއަދު ބަޖެޓް ކުރެވިފައި ވަނީ ޝަރުއީ މަރުހަލާގެ ތެރެއިން ނިމިގެން ބަދަލު ދޭން ކޮންމެހެން ޖެހިއްޖެ ހާލަތެއްގަ ބަދަލު ދެވޭ މިންވަރަށް. ކުރިން 466 މިލިއަނުގަ ބަޖެޓް ކުރަމުން ދިޔަ ބަޖެޓް ކުރުން އެވަނީ ކުޑަކުރެވިފަ 101 މިލިއަނަށް. އެއީ ވެސް އަޅުގަނޑު މި ފާހަގަކުރާ ގޮތަށް ޝަރުއީ މަރުހަލާތައް ނިމިގެން ދާ ހާލަތެއްގަ ބަދަލު ދޭން ޖެހިއްޖެ ކަމަށް ވާނަމަ ބަދަލު ދިނުމަށް. އެހެންކަމުން އަޅުމެންނަށް ފެނިގެން މިދަނީ މި ސަރުކާރުން ރައްޔިތުންގެ މާލިއްޔާއާ މެދު ޒިންމާދާރު ގޮތެއްގަ އަމަލު ކުރުމަށް އަމާޒު ހިފާފަ ވާތަން. ހަމައެކަނި މިއަދު ވެރިކަމުގަ ތިބީމަ، އަޅުމެން އަތުގަ ބައިތުލްމާލު އޮތީމަ، އަޅުމެން ބޭނުންވާ ބަޔަކަށް ބައިތުލްމާލު ބަދަލުގެ ގޮތުގަ ނުހައްގުން ބަހާލަން އެ ވިސްނުން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނެތްކަން. މީ އަޅުމެން އުފާކުރަން ޖެހޭ ކަމަކީ. އިއްޒަތްތެރި ރައީސް، ހަމަ އެއާއެކީ އަޅުން ފާހަގަކޮށްލަން، މި ބަޖެޓަށް ބަލާއިރު 100 ރުފިޔާއިން 16 ރުފިޔާ، ކޮންމެ 100 ރުފިޔާއަކުން 16 ރުފިޔާ ދަރަނީގެ ހިދުމަތަށް އަޅުމެން އެބަ ހަރަދު ކުރަން ޖެހޭ. އިޤްތިޞާދީ އަދި ސިނާއީ ކުރިއެރުމަށް ކުރާ ހަރަދަކީ ވެސް 16 ރުފިޔާ. އަޅުން ފާހަގަކުރަން މިއުޅެނީ، މި ވޭތުވެދިޔަ ތަނުގަ މި ގައުމުގަ ކަންކަން ކުރުމަށް ދަރަނި ނަގާފައި މިންވަރުން އަޅުމެންގެ ކުރިއަށް އޮތް ތަރައްގީގެ ކަންކަން ހާސިލް ކުރުމަށް ކުރަންޖެހޭ ހަރަދާ އެއްވަރަށް ދަރަނި ދެއްކުމަށް އެބަ ހަރަދު ކުރަންޖެހޭ. އެހެންނަމަވެސް، މިދިޔަ ސަރުކާރުތަކުން ނެގި ދަރަނިތަކާ އަޅާ ބަލާއިރު، އަޅުމެންނަށް ތަރައްގީ އެ މިންވަރަށް ހާސިލް ކުރެވިއްޖެތޯއޭ؟ ވޭތުވެދިޔަ 5 އަހަރު ފަށާފަ ހުރި މަޝްރޫއުތައް ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ހުރީ ނުނިމި. އަޅުމެން މިދަނީ އެ ވާހަކަތައް އަޅުމެން އިވެމުންދަނީ. ރާއްޖޭގެ އެކި ކުންފުނިތަކުން އާދައިގެ ކުދިކުދި ކުންފުނިތަކުން ކޮށްފަ ހުރި މަސައްކަތްތަކަށް ދޭންޖެހޭ ފައިސާ ނުދެވި އެ ވިޔަފާރިތައް އޮތީ ބަނގުރޫޓުވެފަ ވެރިކަމާ ހަވާލުވިއިރު. މި އަހަރު ތެރޭގަ އެތައް ބިލްތަކެއް ކްލިއާ ކޮށްފި، މިދިޔަ 5 އަހަރު ތެރޭ ނުދައްކާ ހުރި ފައިސާ. އެހެންވީމަ އަޅުމެން މި ހާލަތުގަ ނެތި އަޅުމެންނަށް ގައުމު ހަވާލުވި ނަމަ، މިއަށްވުރެ ވެސް ރަނގަޅަށް މިކަން ކުރެވުނީސް. އެހެން ނަމަވެސް، މިއަދު ވެސް އަޅުމެންނަށް ފެނިގެން މިދަނީ، މިދެންނެވި މަގުން އަޅުމެން އަމާޒު ހިފާފަ ވާކަން. އަޅުގަނޑަށް ފެނިގެން ދަނީ، ގައުމީ ތަރައްގީގަ ކުރި އުޖާލާ ކުރިމަގަކަށް މިސްރާބު ހިފާފަ ވާތަން. ގައުމުގަ ހުރި ބޮޑެތި މައްސަލަތައް ހައްލު ކުރުމަށް އެކަށީގެންވާ ގޮތެއްގަ މިސްރާބު ހިފާފަވާ ބަޖެޓެއްގެ ގޮތުގަ މި ބަޖެޓް ފާހަގަކުރެވެނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ ކޮލަމާފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ފުދި އިތުރުވެގެން މިއުޅެނީ ނިމިދިޔަ ސަރުކާރު ހިންގަން ތިބި ވެރިންގެ ޖީބުތަކާ އެބޭފުޅުންގެ އެކައުންޓްތައް. ފުނޑިގެން މިއުޅެނީ ދިވެހި ރައްޔިތުންނަށް އެބޭފުޅުން ވި ވައުދުތައް ނުފުއްދާ، ދިވެހި ރައްޔިތުން ލައްވާ، ދިވެހި މެދުފަންތީގެ ވިޔަފާރިވެރިން ލައްވާ، އެބޭފުޅުންގެ އަތުގަ ހުރި ފައިސާއިން މި ކުރީ ސަރުކާރުގެ ޕްރޮޖެކްޓް ހިންގަން ކުރި ޚަރަދުތަކުގެ ސަބަބުން ދިވެހި ރައްޔިތުން ފުނޑިގެން މިއުޅެނީ. މިއުޅެނީކީ އެއްވެސް ހާލެއްގަ މި ސަރުކާރު ފުނޑިގެނަކުން ނޫން މިއުޅެނީ. އެނގި ތިބެ، ދިވެހި ދައުލަތުގެ މާލިއްޔަތު ފުނޑާލާ، ދިވެހި ދައުލަތަށް ވަންނަން ހުރި ފައިސާޔާ، އަދި ދިވެހި ދައުލަތުގެ ޚަޒާނާ ހުރި ފައިސާ ހުސްކޮށްފަ، ވަރަށް ހަމަޖެހިލާ ތިބެ ބުނަނީ ފުދިއްޖޭ. އަޅުގަނޑު އަންތަރީސްވޭ މިހެން މިބޭފުޅުން ޖެހިލުމެއް ނެތި ބުނަމުންދާއިރު، ދިވެހި ރައްޔިތުން މިބޭފުޅުން ޖީބުތައް ފުރިގެން، މިބޭފުޅުން ކުރި ވައްކަންތައް ސާބިތުވެ، ދިވެހި ރައްޔިތުން ބޭނުންވެގެން މި ގައުމު ހެޔޮ މަގަށް ގެނައުމަށްޓަކާ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ގައުމު ހަވާލު ކުރެއްވި. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ގައުމު ތަރައްގީވެ، ކުރިއަރާގެން ދާނެ ގޮތަކަށް ގައުމު ކަންކަން ބައްޓަންވެގެން ދާ ތަން. މިއަދު އަޅުގަނޑުމެން ވާހަކަ މިދައްކާ ބަޖެޓު މި ހެދިފަ މިއޮތީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނާ ދިވެހިންގެ މުސްތަގުބަލާ ގުޅިގެން. ފުދުންތެރި ޖީލެއް ބިނާކުރުމުގެ މަތިވެރި މަޤްޞަދުގަ، ސަލާންޖެހުމުގެ ސަގާފަތް ނައްތާލުމުގެ މަޤްޞަދުގަ، ބޯހިޔާވަހިކަން ދިވެހިންނަށް ކަށަވަރު ކުރުމުގެ މަޤްޞަދުގަ، އާސަންދަ ހޯދުމަށް މެމްބަރުންގެ ފަހަތުން ދުވަން ނުޖެހޭ ގޮތަށް، ސަބްސިޑީ ދޭން ޖެހޭނީ ފަގީރު ނިކަމެތިންނަށްކަން ކަށަވަރު ކުރުމަށްޓަކާ. ދިވެހިރާއްޖޭގެ މާލިއްޔާގަ ހުރި ހުރިހާ ފައިސާއަކީ ހަމަހަމަ އުސޫލުން ރާއްޖޭގަ ތިބި ވިޔަފާރިވެރިންނާ، ބޮޑެތި ވިޔަފާރިވެރިންނާ، މެދުފަންތީގެ ވިޔަފާރިވެރިންނަށް ބަހާލެވޭ އެއްޗެއް ގޮތުގަ އޮވެގެނެއް ނުވާނެ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް ލިބޭ އެއްޗަކާ ކުރެވޭ ޚަރަދާ އަޅުގަނޑުމެން ބަލަން ޖެހޭ. ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަކީ ވަރަށް ނާޒުކު އިޤްތިޞާދެއް. އަޅުގަނޑުމެންނަށް އިންކަމް ވަންނަ މާ ގިނަ ގޮތްތަކެއް ނުހުރޭ. ދުނިޔޭގެ ގައުމަށް، ދުނިޔެއިން އަންނަ ބޮޑެތި މުސީބާތްތަކުން އޭގެ އެންމެ ބޮޑެތި އަސަރު ކުރާ އެއް ގައުމަށް ދިވެހިރާއްޖެ ވެގެން އެބަދޭ. ރާއްޖޭގެ އެންމެ ބޮޑު އިޤްތިޞާދަށް އެންމެ ބޮޑު އަސަރެއް ކުރަނީ ރާއްޖޭގެ ފަތުރުވެރިކަމުން. އެވަ ރާއްޖޭގެ ފަތުރުވެރިކަމުން ލިބޭ އެއްޗަކުން ރާއްޖޭ އިޤްތިޞާދު އަޅުގަނޑުމެން ބޮޑުބައެއް މެނޭޖް ކުރަމުން ދާއިރު، އަޅުގަނޑުމެން ހިތުހުރި ގޮތަކަށް ރާއްޖެ ލިބޭ އާމްދަނީ ބޭނުން ކުރަމުން ދާނަމަ، ދިވެހި ރައްޔިތުންނަށް އޭގެ ނޭދެވޭ އަސަރު ކުރަމުން ދާނެ. ދިވެހިރާއްޖޭގެ އެންމެ ބޮޑު އެއްޗެއް ހޭދަކުރަން މިޖެހެނީ ދިވެހިރާއްޖެ އެތެރެކުރާ ތެލަށް. އިއްޒަތްތެރި ރައީސް، ތިމަ ތިމާމެންގެ ވެރިކަން ދެމެހެއްޓުމަށްޓަކާ ތާ އަބަދު ކުރަމުންދިޔަ މަސައްކަތް އަޅުގަނޑުމެންނަށް ފެނިގެން ގޮއްސި، ރާއްޖެ މިހާލަތަށް ވެއްޓިގެން މިދިޔައީ ފެށުނީއްސުރެ ދެވަނަ ދައުރެއް ހޯދުމަށްޓަކާ ކުރަމުންދިޔަ ވިޔާނުދާ އަމަލުތަކުގެ ސަބަބުން. އަޅުގަނޑުމެންނަށް މިއަދު އެ މަންޒަރެއް ނުފެނޭ. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މަސައްކަތްޕުޅެއް ކުރައްވަނީ ދިވެހި ރައްޔިތުންގެ ހައްގުގަ. އެއްވެސް ހާލެއްގަ އަމިއްލަ އެދުމެއް އޮވެގެން ނޫންކަން ބުއްދި ސަލާމަތުން ހުރި ތަންދޮރު ދަންނަ ކޮންމެ ދިވެހި ރައްޔިތުން ގަބޫލުފުޅު ކުރައްވާނެ. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓާ ދޭތެރޭ އަޅުގަނޑު ގާމުވެސް ވަރަށް ހިތްހަމަޖެހޭ. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހި ގައުމާ ހަވާލުވެވަޑައިގެންނެވިއިރު ވަރަށް ގިނަ ވައުދުތައް ވި. އެ ވައުދުތައް ބަލައިގަނެ ދިވެހި ރައްޔިތުން އެމަނިކުފާނާ ވެރިކަން ހަވާލު ކުރެއްވީ ވަރަށް ފޮނު އުއްމީދެއްގަ. މި ބަޖެޓު ތައްޔާރު ކުރެއްވީ އެމަނިކުފާނުގެ ފުރިހަމަ އިރުޝާދާ، އެމަނިކުފާނުގެ ވަރަށް ގިނަ މަސައްކަތާ އެއްކޮށް، އެމަނިކުފާނު ވި ވައުދު ފުއްދަން. ރައްޔިތުން ބޭނުންވަނީ ވެސް ހަމަ އެގޮތް، އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންގެ އުއްމީދަކީ އެމަނިކުފާނު ވި ވައުދުތައް ފުއްދުން. ވައުދުތައް ފުއްދަން މި ވިދާޅުވަނީ ވެސް އެމަނިކުފާނު. ބަޖެޓު ހެއްދެވުމުގެ އެންމެ ބޮޑަށް އިރުޝާދު ދެއްވި ވެސް އެމަނިކުފާނު. އެއްގޮތަކަށް ވެސް ވައުދަކީ އަޅުގަނޑުމެން މެމްބަރުން ބޭނުންވެގެން ފުއްދާ އެއްޗެއް ނޫން. އަޅުގަނޑުމެން ރަށްރަށު ކައުންސިލުން ބޭނުންވެގެން ފުއްދާ އެއްޗެއް ނޫން. ވައުދު ފުއްދަނީ އެއިރެއްގަ ހުންނަ ވެރިޔަކު، އެ ވެރިޔަކު ވެވަޑައިގަންނަވާ ވައުދު އެރަށްރަށަށް ފުއްދަމުން ދަނީ. އެކަމަށްޓަކާ ރައްޔިތުން ރައީސަކު ހޮވަނީ ވެސް. އެވާ މި ބަޖެޓުގަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން މީގަ އެއްޗެއް ނޭނގެން ކަމަށް އެބޭފުޅުން ވާހަކަ ދައްކަވަނީ. އަޅުގަނޑާ އިއްޔެ ބައްދަލުވި މެމްބަރަކު ވިދާޅުވި ހަގީގަތުގަވެސް ތި ބަޖެޓު ހެދިފަ ތިއޮތީ ރައީސުލްޖުމްހޫރިއްޔާއަށް ވެވަޑައިގެންނެވި ވައުދުތައް ވަރަށް ފަސޭހައިން ފުއްދެވޭނެ ގޮތަކަށޭ. އެއީ ނޫންތޯ ދިވެހި ރައްޔިތުން ވެސް ބޭނުންވާ ގޮތަކީ؟ ދިވެހި ރައްޔިތުން 5 އަހަރު ތެރޭގަ އުއްމީދު މި ކުރަނީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އެބޭފުޅުންނަށް ވެވަޑައިގެންނެވި ވައުދުތައް ފުއްދޭނެ ދުވަހަކަށް. ތަރުތީބުން ވަކި ރަށެއް ބެލުމެއް ނެތި، އެމަނިކުފާނު ވެވަޑައިގެންނެވި ވައުދު ފުއްދުވާނެ ކަމަށް ޔަގީންކަން ދެއްވަމުން ދާއިރު، އަޅުގަނޑުމެން އެބަ ޖެހޭ އެކަން ގަބޫލު ކުރަން. ޚާއްޞަކޮށް މި މަޖިލީސް ތެރެއިން ވޭތުވެދިޔަ ދުވަސްތަކުގަ ގެނައުނު ބިލްތަކާ މެދު ވިސްނާލިޔަސް، އަޅުގަނޑުމެންނަށް ޔަގީންވާ ކަމަކީ، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ކޮޅަށް ޖަހާ، ދިވެހިންނަކީ މިނިވަންކަމާއެކު މިތާގަ އުޅެވޭ އުފާވެރި ދިރިއުޅުމެއް ބިނާކުރެވޭނެ ބަޔަކަށް ހެދުމަށްޓަކާ މަސައްކަތް ކުރައްވާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓާ މެދު އަޅުގަނޑުގެ އުއްމީދު ވަރަށް ބޮޑު. އަޅުގަނޑުމެން ދާއިރާގަ ހުރި ކަންތައްތަކާ ދޭތެރޭގަ އަޅުގަނޑަށް ވަރަށް ޔަގީންކަން ބޮޑު މި ބަޖެޓު ފުދިގެން ދާނެ ކަމަށް. މިގޮތުން އަޅުގަނޑުމެން ދާއިރާގަ މާމެންދޫގަ އަޅުގަނޑަށް ވަރަށް ޔަގީން އިރާދަ ކުރެއްވިއްޔާ މި މާމެންދޫ ގިރާ ސަރަހައްދު ހިމާޔަތް ކުރެވިގެން ދާނެ. މާމެންދޫގެ ފެށިގެން ހުރި މަގުހެދުމުގެ މަސައްކަތް ކުރިއަށް ނުހުއްޓި ކުރިއަށް ދާނެ. މާމެންދޫ ހެލްތް ސެންޓަރުގަ ބޭނުންވާ ވިއްސާ ކޮޓަރިއާ އަދި ލެބޯޓަރީގެ ޚިދުމަތް ގާއިމުވެގެން ދާނެ ކަމާ މެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. ހަމައެއާއެކު ކޮލަމާފުށީގެ ބިން ހިއްކަމުން ދާއިރު، ކޮލަމާފުށީގެ އެ މަޝްރޫޢު ވެސް ކުރިއަށް ގޮސް، އެ ނިމިގެން ދާނީ ކޮލަމާފުށީ މި ހުޅަނގު ފަރާތުގެ ރިވެޓްމަންޓް ވެސް ޖެހިގެން ކަމާ މެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. ހަމަ އެންމެ ކޮލަމާފުށީގެ ކުނި މެނޭޖް ކުރުމަށް މިހާރު ގެންދާ ތަން ރައްޔިތުން އެދޭ ގޮތަށް، އެދޭ ސަރަހައްދަކު ގާއިމުވެގެން ދާނެ ކަމާ މެދު ވެސް އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓަކީ ދިވެހިންނަށް އުފާ ފާގަތި ދިރިއުޅުމެއް ހޯދާދިނުމުގެ މަގްސަދުގަ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ނިންމަވާފަ ބަޖެޓެއް. އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން މި ބަޖެޓާ ދޭތެރޭގަ ވާހަކަ ދެކެވި، މި ބަޖެޓު ފާސްވެގެން ދާއިރު، އަޅުގަނޑުމެން އެންމެން ވެސް މިއާ މެދު ވަރަށް ބޮޑަށް ވިސްނާ، މީގެ އަސްލު ނޯޅޭ ގޮތަށް ވާހަކަ ދެއްކުން. އެއްގޮތަކަށް ވެސް މީގެ ވަކި ރަށެއްގެ ނަން ފާހަގަކޮށްފަ ނެތީކީ ކަމެއް ނުކޮށް ހުންނާކަށެއް ނޫން. ކަން ކޮށްދެއްވަން ހިތުގަ އޮތްލެއް ބޮޑުކަމުން، އެއިރެއްގެ އެންމެ މުހިއްމު ކަމެއް، އެއިރެއްގެ ކުރަންޖެހޭ ކަމެއް ވަގުތުން ކުރުމުގެ މަގްސަދުގަ ރާއްޖޭގެ ރައްޔިތުންނަށް އެއިރެއްގެ އެންމެ މުހިއްމު ކަމެއް ކަނޑައަޅާނީ އެއިރެއް ގައުމަކާ ހަވާލުވެ ހުންނެވި ވެރިއެއް. އެހެންވީމަ، އެ މަގްސަދުގަ ކަންތައްތައް ފަހިކޮށްދިނުމުގެ މަގްސަދުގަ މިކަން ކޮށްފަ ބަޖެޓުގަ ހިމަނާފަކަން އަޅުގަނޑަށް އެބަ ފާހަގަކުރެވޭ. އިއްޒަތްތެރި ރައީސް، ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ ދިވެހި ޤައުމާ، ދިވެހި ރައްޔިތުންނަށްޓަކާ ތާއަބަދު ވިސްނަމުންދާ ވެރިއެއް. އެއްވެސް ގޮތަކަށް އެމަނިކުފާނުގެ ދައުރު އިތުރަށް ފުރިހަމަ ދައުރުގަ އިތުރު ދައުރެއް ހޯއްދަވާކަށް މަސައްކަތް ކުރައްވަނީކީ ނޫން. ބޭނުންފުޅުވަނީ ދިވެހިން އުޅެމުންދާ ދަތި ހާލުން ދިވެހިން ސަލާމަތްކޮށް، ތާހިރު ދިރިއުޅުމެއްގަ ހެޔޮގޮތުގަ އާމްދަނީ ލިބިގެން، ރަނގަޅު ބޯހިޔާވަހިކަމެއް ކަށަވަރުވެ، ހިތްހަމަޖެހިގެން މިގައުމުގަ ދިރިއުޅެވޭނެ ފުރުސަތުތައް ދިވެހި ކޮންމެ ރައްޔިތަކަށް ހޯދާދިނުން. މި މަގްސަދުގަ މި ބަޖެޓް ހެދިފައިވާތަން އަޅުގަނޑަށް ވަރަށް ސާފުކޮށް ފެންނަން އެބަ. އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވަމުންދާ ދޭ އެންގެވި މަގުން ﷲ ދެއްކެވި ދީނުގަ އެ އުސޫލުގަ ހިންގެވި މަގުން އެ އަސްލާފުންގެ ފިޔަވަޅުތައްމަތީ މަ ހިނގާނަމޭ. އީމާންކަމާއެކު ގާތްވިނަމަ، މަރުވާނެ ތަނަކަށް ނުބެލެމޭ، ވީމާ ޝަހީދުވެ ދާނެތީ ސިހިގެން ފަހަން ނުޖެހޭނަމޭ. އަޅުގަނޑަށް ވަރަށް އުއްމީދު ބޮޑު. ކިތަންމެ ވަރަކަށް އިދިކޮޅުން ކޮންމެ ވާހަކައެއް ދެއްކެވި ކަމުގަ ވިޔަސް، ރައީސުލްޖުމްހޫރިއްޔާ އަޒުމަކަށް ގުޑުވެއް ނާރާނެ. އެމަނިކުފާނު ހުންނެވީ އަޅުގަނޑުމެންގެ ދިވެހި ރައްޔިތުންނަށްޓަކާ، ދިވެހި ޤައުމާ، ދިވެހި މިނިވަންކަމަށްޓަކާ. މި ބަޖެޓު ހެދިފަ މިއޮތީ ފުއްދުންތެރި ދިރިއުޅުމެއް، ތާހިރު ދިރިއުޅުމެއް، ދިވެހިން އުޅެން މަގުފަހިކޮށްދިނުމަށްޓަކާ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ކެލާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝަރީފަށް. ޢަބްދުﷲ ޝަރީފަށް. ވަރަށް ބޮޑަށް މާފުކުރައްވާތި. ޢަބްދުﷲ ޝަރީފް. ޝުކުރިއްޔާ ރައީސް. އިއްޒަތްތެރި ރައީސް، 2025 ވަނަ އަހަރަށް ސަރުކާރުން ހުށައެޅުއްވި ބަޖެޓް އެއްޗެއް ދަންނަވާލުމަކީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ޝައްކެއްނެތް ގޮތުގަ ކޮންމެ މާލީ އަހަރެއް ފެށުމުގެ ކުރިން އެ އަހަރަކަށް ދައުލަތުން ހިނގާނެ ކަމަށް ލަފާކުރާ ހަރަދާ، ދައުލަތަށް ލިބޭނެ ކަމަށް ލަފާކުރާ އާމްދަނީގެ ހިސާބު ހިމެނޭ ބަޖެޓެއް، އަދި ވޭތުވެދިޔަ މާލީ އަހަރު ދައުލަތުން ހިނގި ހަރަދާ، ދައުލަތަށް ލިބުނު އާމްދަނީގެ ހިސާބު މިނިސްޓްރީ އޮފް ފިނޭންސް ރައްޔިތުން މަޖިލީހަށް ހުށައަޅަން ވާނެ ކަމަށް ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގެ 96 ވަނަ މާއްދާގެ ހާގާ ބަޔާންކުރޭ. އަދި ކޮންމެ މާލީ އަހަރަކަށް އެކުލަވާލެވޭ އެ އަހަރުގެ ދައުލަތުގެ ބަޖެޓް މިނިސްޓަރ ތައްޔާރުކޮށް، ބަޖެޓް އެކުލަވާލެވޭ މާލީ އަހަރު ފެށުމުގެ އެންމެ ލަސްވެގެން 2 މަސް ދުވަސް ކުރިން ރައްޔިތުން މަޖިލީހަށް ހުށައަޅަން ވާނެ ކަމަށް ދައުލަތުގެ މާލިއްޔަތު ގާނޫނުގެ ގާނޫނު ނަންބަރު 3/2006، 36 ވަނަ މާއްދާގެ ހާގާ ވެސް ބަޔާންކުރޭ. އާދެ، ގާނޫނު އަސާސީއާ ގާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތީން ކަނޑައެޅިފައިވާ މުއްދަތުގަ 2025 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓް ތައްޔާރުކޮށް، މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހަޅުއްވާފައި ވާތީ، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް މަރުޙަބާ އަރިސްކޮށް ޝުކުރު ދަންނަވަން. ހަމަ މިފަދައިން މާލީ ވަޒީރު އޮނަރަބަލް މޫސާ ޒަމީރަށްވެސް މަރުޙަބާއާ ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ތެދުތެދަށް ދަންނަވާނަމަ، ސަރުކާރުން 2025 ވަނަ އަހަރަށް ހުށަހަޅުއްވާފައިވާ މިވާ ބަޖެޓަކީ ވަރަށް ފުރިހަމަ ބަޖެޓެއް. ރައްޔިތުންގެ އުއްމީދުތަކަށް ޖާގަ ދީފައިވާ ބަޖެޓެއް. ހަމަ އެހެންމެ މި ބަޖެޓަކީ ގައުމުގެ ކުރިއެރުމާ ލާބަޔަށް އިސްކަން ދީފައިވާ ބަޖެޓެއް. އަދި ކީއްތޯ، މި ބަޖެޓަކީ މި ދައުލަތް މިހާރު ކުރިމަތިލާން ޖެހިފައިވާ ގިނަގުނަ ގޮންޖެހުންތަކުން ހައްލު ހޯދުމުގެ އަމާޒުތައް ގެނެސްދީފައިވާ ބަޖެޓެއް. އިއްޒަތްތެރި ރައީސް، މިހާރު މި ބަހުސް ކުރާ 2025 ވަނަ އަހަރުގެ ބަޖެޓަށް ބަލާލާއިރު، ރަމްޒުކޮށް ބުނެދޭ އެއް ވާހަކަޔަކީ، ގައުމީ މައްސަލަތަކަށް ހައްލު ހޯދާ ދިނުމުގަ މާލީ ގޮތުންނާ، ނިޒާމީ ގޮތުންނާ އަދި ސިޔާސީ ގޮތުން ކޮންމެހެން ކުރަންޖެހޭ ކަންކަން ކުރުމުގެ ވިސްނުމަކީ ތިލަދުންމަތިން އުފަންވެގެން އަންނަ ހާއްސަ ކަމެއްކަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މިދެންނެވި ނުކުތާ ބާރު ލިބޭ އެއްކަމެއް ދަންނަވާލާނަން. ރާއްޖޭގެ އިޤްތިޞާދީ ކުރިއެރުން އިންގިލާބީ ބަދަލެއް ގެނައުމަކީ ފަތުރުވެރިކަމުގެ ދާއިރާއިން ދައުލަތަށް މައުމޫލުގެ ގޮތުގަ އާމްދަނީ ލިބޭނެ ރަނގަޅު ނިޒާމެއް އުފަންވުމުގެ ތިލަދުންމަތިން އެކަން ފެށިފަ އޮތް އޮތުން. އާދެ، ތިލަދުންމަތިން މަޖިލީސް މެމްބަރުކަން ކޮށްފައިވާ އިއްޒަތްތެރި މެމްބަރު އަލް މަރްޙޫމް ވަށަފަރު އާދަމް ޢަބްދުއްރަޙްމާނަކީ ރިސޯޓްތައް ހެދިފައިވާ ރަށްރަށުން ދައުލަތަށް އާމްދަނީ ވަންނާނެ މަގެއް ކޮށްޓަވާ ދެއްވާ ހަރުދަނާ ޝަޚްޞިއްޔަތެއް. މި ޝަޚްޞިއްޔަތަށް މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަކީ އެއް ލެޔަކަށް ވުމަކީ ހެޔޮ ފާލެއް. ތެދެއް، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިއަދު މިވަނީ މާލީ ގޮތުން، އިޤްތިޞާދީ ގޮތުން މި ގައުމު އިޞްލާޙުކޮށް، ބާރުވެރި ކުރުމުގެ މަސައްކަތް ފައްޓަވާފަ. މި ބަޖެޓުން ވެސް އެވާހަކަ ބުނެދޭ. އިއްޒަތްތެރި ރައީސް، ގައުމު ހެޔޮ މަގަށް އަޅުވުމަށް ޖެހޭ އެތައް ކަމެއް ހުރި އިރު، ފާއިތުވި ދިޔަ ތަނުގަ ސަރުކާރުތަކުން ވަނީ ކުރަން ޖެހޭ ކަންކަން ކުރުމަށް ފަސްޖެހިފަ. ނަމަވެސް، މިއަދުގެ ސަރުކާރުން ވަރަށް ތަފާތު. މި ސަރުކާރު ފުށުން ގައުމަށް ހެޔޮ ބަދަލު ގެނެސް، ނިޒާމީ ބަދަލުތައް ގެނައުމުގަ ސާބިތުކަން އެބަ ދައްކާ. ވާދަވެރިން ސިހިގެން ގޮސް، ނިދިން ހޭލެވިގެން މި އުޅެނީ، މި ގައުމަށް ހެޔޮ ބަދަލު އަންނަ ތަން ފެނިގެންކަން ޔަގީން. މަގުމައްޗަށް ނުކުމެ ގަޔަށް ހިނިއެރީމަ އުޅޭހެން މި އުޅެނީ އެހެންވެގެން. މި ސަރުކާރަށް އަޅުގަނޑު ހަމަ އައްސަރި ބަހާ ސާބަސް ދަންނަވަން. ސަރުކާރުން 2025 ވަނަ އަހަރަށް ހުށަހަޅުއްވާފައިވާ ބަޖެޓަކީ މުހިއްމު އަމާޒުތަކެއް ހިފާފައިވާ ބަޖެޓެއްކަމާ މެދު އަޅުގަނޑުގެ ހިތުގަ ޝައްކެއް ނެތް. މިގޮތުން އަޅުގަނޑު ދަންނަވާނީ މި ބަޖެޓު އަޅުގަނޑު ތަމްސީލު ކުރާ ކެލާ ދާއިރާގެ ރައީސުލްޖުމްހޫރިއްޔާ އެ ދާއިރާގެ ރަށްރަށަށް ވެފަހުރި ވައުދުތައް ރަނުން ރަނަށް ފުއްދަ ދޭނެ ބަޖެޓެއްކަން ވަރަށް ސާފުކޮށް އެބަ އެނގޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މި ވާހަކަ މިކަން މި ފާހަގަކޮށްލީ އެނގިވަޑައިގަންނަވާނެ މި ބަޖެޓު ފޮތް ބަލާލީމަ ވަރަށް ސާފުކޮށް މީގަ އެބަ ހުރި އަޅުގަނޑުމެން މި ބޭނުންވާ ކަންކަން ހާސިލު ކުރެވޭނެ ކަންކަން. ވަރަށް ރަނގަޅަށް ގެނެސްދީފަ އެބަހުރި ބަޖެޓުގެ ފޮތުގެ އެކި އެކި ޕޭޖުތަކުގަ ވަކިވަކިން އެނގޭ ގޮތަށް. އެހެން ނަމަވެސް، ހިތާމަޔަކީ މި ހަގީގަތް އޮޅުވާލަން ބައެއް އިއްޒަތްތެރި މެމްބަރުން މިތަނުގަ ވާހަކަ ދައްކާ. ދާދި އިހަކަށް ރެޔަކު އެމްޑީޕީން ޖަލްސާއެއް ބާއްވާފަ. ޖަލްސާއެއް ބާއްވާފަ މި ބަޖެޓާ ގުޅޭ ގޮތުން ވަރަށް ތަފާތު ވާހަކަ ދައްކާ އޮޅުވާލަން ވަރަށް މަސައްކަތްކޮށްފި. އިއްޒަތްތެރި ރައީސް، ޒަމާން ބަދަލުވެއްޖެ. މީ ހަތްދިހާގެ އަހަރުތަކެއް ނޫން. މިއަދު މީ އެއަށްވުރެ މާ ޑިޖިޓަލް ޒަމާނެއް. މިއަދުގެ އަޅުމެންގެ ހުރިހާ ދަރިންނަކީ ވަރަށް އިލްމީ ގާބިލް ކުދިން. ހާއްސަކޮށް ރަށްރަށުގަ ވެސް ތިބީ މި ގާބިލްކަން ތިބި އިލްމީ ކުދިން. އެކުދިން އަތުގަ ސްމާޓް ފޯނުން ވެސް މިއަދު ބަޖެޓު ބަލާލެވޭ. އެހެންވެ މިކަންކަމެއް އޮޅުވައެއް ނުލެވޭނެ. ހާއްސަކޮށް އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މި ނިސްބަތްވާ ދާއިރާގެ ރަށްރަށުގަ ކެލާ، ފިއްލަދޫ، ވަށަފަރު ހިމެނޭހެން މި ރަށްރަށުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވެފަހުރި ވައުދުތައް މި ބަޖެޓު ތެރެއިން ކަށަވަރު ވާނެކަން އަޅުގަނޑަށް ޔަގީން. އިއްޒަތްތެރި ރައީސް، މީގެ ކުރީގަ މި ހުސްވި ސަރުކާރުން އަޅުގަނޑު ދާއިރާގެ ރަށްރަށުގަ މިކަހަލަ ތާކުން ތާކު ނުޖެހޭ މަޝްރޫއުތަކެއް ފެށިފަ އެބަހުރި. ނަތީޖާއަކީ އެންމެ ކަމެއްވެސް ނިހިނގަނީ. ދާދި އިހަކަށް ދުވަހަކު އަޅުގަނޑު ރަށުގެ ވެސް ސްކޫލުގެ އިމާރާތެއް އަޅަން ހަވާލުކޮށްފަ، ކުޑަކުޑަ އަދަދެއް ބަޖެޓުގަ ޖަހާފަ، އެންމެ ފަހުން ކޮންޓްރެކްޓަރު ރަށުތެރޭގަ ގޭގެ ދަށުން ސަލާން ޖަހާ ކައިގެން ބޮއެގެން އުޅެމުން އެންމެ ފަހުން މަސައްކަތް ނުކުރެވިގެން ފައިބައިގެން ދާން ޖެހުނީ. މިކަހަލަ ހަމަނުޖެހޭ ކަންކަން ކޮށް، މުޅި ރައްޔިތުންނަށް ވަރަށް ބޮޑެތި ނިކަމެތިކަން ދީފަ ހުރީ. މީއެއް ނޫން އަޅުގަނޑުމެން މި ބޭނުންވާ ތަރައްގީއަކީ. އަޅުގަނޑުމެން ބޭނުންވަނީ އަޅުގަނޑުމެން ފަށާ މަސައްކަތެއް އިޚްލާޞްތެރިކަމާ އެކު، ތެދު ނިޔަތުގަ ރައްޔިތުންނަށް އޭގެން ލާބަޔާ މަންފާ ލިބޭނެ ގޮތް ވުން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ޔަގީން އަޅުގަނޑު ދާއިރާގަ ކެލާގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވެފަ ހުރި ވައުދުތަކުގެ ތެރޭގަ މަގު ހެދުމާ، އެ ރަށުގަ 4 ހެކްޓަރެއްގެ ބިން ހިއްކައިގެން އިންޑަސްޓްރިއަލް އޭރިއާއެއް ތަރައްގީ ކުރަން، ކޮމާޝަލް މަސައްކަތެއް ކުރަން އެބައޮތް. އެކަން ކުރާނެކަން އަޅުގަނޑަށް އެބަ އެނގޭ. އެއާއެކު އަޅުގަނޑަށް ޔަގީން ވަނީ އެރަށުގެ ރައްޔިތުން، ހާއްސަކޮށް އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުން އަބަދުވެސް އުއްމީދު ކުރަނީ އެ ދާއިރާއަކީ ޓޫރިޒަމަށް ފައްކާވެ ކުރިއަރާ ދާނެ ތަނެއް ގޮތުން. އެއީ އަޅުގަނޑުގެ ކެމްޕޭނުގަ ވެސް އެރަށުގެ ތިން ދާއިރާގެ ތިން ރަށުގަ އަޅުގަނޑު ދައްކަމުން ގެންދިޔަ ވާހަކަ. އިއްޒަތްތެރި ރައީސް، މިއަދު އަޅުގަނޑު އުފާ ކުރަނީ ﷲގެ ރަޙުމަތުން އިރާދަ ކުރެއްވިއްޔާމު ކެލާ ފަޅުތެރޭގަ އަޅަން ޑިވެލޮޕް ކުރަން އަޅުގަނޑުމެން ރާވާ މިއޮތް ރިސޯޓް ޕްރޮޖެކްޓުގެ ސޮއިކުރުމުގެ ހިސާބަށް ކަންކަން މިއަދު ގެންދެވިފަ މިއޮތީ. މިއީ ކެލާގެ ރައްޔިތުންނަށް އުފާވެރި ހަބަރެއް. އެއާ އެކުގަ ކެލާގަ މަގު ހެދުމުގެ މަސައްކަތް އިރާދަ ކުރެއްވިއްޔާމު މި ބަޖެޓް ތެރޭގަ ހިމެނިގެން ދާނެ. އެއާ އެކުގަ އަޅުގަނޑަށް ދެން އަނެއް ޔަގީންކަމަކީ، ދާއިރާގެ ތިން ރަށުގަ ވެސް މިގޮތަށް ރައީސް ވެފަހުރި ވައުދުތައް އަޅުގަނޑުމެން މި 5 އަހަރު ތެރޭގަ އެ ރަށުގެ ރައްޔިތުންނާ މަޝްވަރާ ކުރެވިގެން، އެ ރަށުގެ ރައްޔިތުން ތަރުތީބު ކުރި ގޮތަކަށް އިސްކަން ދީގެން ގެންގޮސް ނިންމާނެކަން. އިއްޒަތްތެރި ރައީސް، މީ ޒިންމާދާރު މީހުން ކަންކަން ކުރާ ގޮތަކީ. ހުދުމުހުތާރު ގޮތް ދޫކޮށްލާ ރައްޔިތުންގެ ފަޅީގަ ހުރެގެން ވެރިކަން ކުރުމަކީ މީ. އިރާދަކުރެއްވިއްޔާމު މި ސަރުކާރު ވެގެން ދާނީ އެ ރީތި ސިފަ، އެ ރީތި އާދަ، ދިވެހި ރައްޔިތުންނާ އެކުގަ ވެރިކަން ކުރާ ވެރިޔަކަށް ވެގެން ދާނީ. ނަތީޖާއަކީ، އަޅުންމެން ރަށްރަށުގަ ތަރައްގީވެގެން، ތަރައްގީ ކުރަމުން ގެންދާ ހުރިހާ މަޝްރޫއުތަކެއް ތަރައްގީ ކުރަމުން ގެންދާނީ، އެރަށުގެ ރައްޔިތުންގެ މަޝްވަރާޔާ އެކު. އެއާއެކުގަ އަޅުގަނޑުގެ އުފަން ރަށް ފިއްލަދޫގަ ވެސް ބަޖެޓުގަ ހިމެނިފަ އެބައޮތް، ސްކޫލުގެ އިމާރާތެއް އެބައޮތް. އެއާއެކުގަ މި މަގު ހެދުމުގެ މަޝްރޫއު އެބައޮތް. ޒުވާނުންގެ ކުޅިވަރު ކުޅުމުގެ ކަންކަން މިހާރު އެ ދަނީ އިރާދަކުރެއްވިއްޔާ ފެށިގެން. ކުރިއަށް އޮތްތާގަ ހަމަ ހުއްޓުމެއް ނެތި މި ބަޖެޓާ އެކުގަ އިތުރަށް ކުރިއަށް ދާނެކަން ޔަގީން. ދެން އޮތީ ވަށަފަރު. ވަށަފަރުގެ ރައްޔިތުންގެ އުއްމީދަކީ އެރަށުގެ ގޮނޑުދޮށް ހިމާޔަތް ކުރުމަށް އަދި އެރަށަކީ ވަރަށް ކުޑަ ރަށަކަށްވީމަ އެރަށުގެ ބިން އެބަ ހިއްކެން އެބަ ޖެހޭ. އެހެންވެ އެރަށުގެ ބިން ހިއްކޭނެކަން އަޅުގަނޑަށް ޔަގީން. އިއްޒަތްތެރި ރައީސް، ޔަގީން ކުރައްވާ އެއްވެސް ބޭފުޅަކު މިތަނުގެ ކަންކަން އޮޅުވާލަން ނޫޅުއްވާ. އަނެއްކާ ހުއްޓުވަނީތޯ؟ މިހާރު ހުސްވަގުތުކޮޅަށް ދާ ގަޑި ޖެހުނީމަ އަޅުގަނޑު ދަންނަވާލީ. ދެން އަޅުގަނޑުމެން މިވަގުތު ހުސްވަގުތުކޮޅަށް ނަގާފަ އެނބުރި އައިސް ނިންމާލަވަޑައިގަންނަވާކަމަށް ނިންމާލައްވާ. ނުނިމޭ ކަމަށް ވަންޏާ އަޅުގަނޑަށް ފެންނަނީ މިހާރު ދާން މި ޖަލްސާ މެދުކަނޑާލާފަ، ހުސްވަގުތުކޮޅަށް ފަހު އަޅުގަނޑު ފުރަތަމަ ފުރުސަތު އަރުވާނީ ކެލާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ޝަރީފް. އެހެން މިހާ ހިސާބުން 30 މިނިޓުގެ ހުސްވަގުތުކޮޅަކަށް އަޅުގަނޑު ޖަލްސާ މެދުކަނޑާލަން.